489啊，YouTube 我當今嘛，你個 start。YouTube 當今 start 啊，什麼？這看伊個 feed 起啊未？啊，起啊起啊起啊，OK，start 了，OK。係啊係啊，各位聽眾，閣再歡迎人收聽。本來好見你節目，這個禮拜我人閣來倒轉來拍 call 啊，我人該精神爾。按呢啊啊袂，我來時啊閣食早個，哈，當今這個禮拜咧無人愛睏，當今你話愛睏人啊，昨下啊對精神了，佮你講，哈，等陣我後尾袂記換色，後尾昨下色特別黑藍藍，吼，等陣我換這我是共這個色藍藍的色。啊，欸，毋是，啊，對對對。啊，這個色藍藍長水長下，啊，這個禮拜咧來介紹我特別嘉賓，特別嘉賓呢就是老姐三六三歡迎。了，閣有啊，閣有啊，半水鹹半鹹鹹水甜鹹水甜，歡迎。 Hello，大家好。了，閣有英國中歡迎。 Hello，大家好。了，閣有蝦魚愛睏了會尻腿疼。 Hello，大家好。了，閣有隻精神無愛睏的石西歡迎。大家好。了，閣有啊半鹹甜走去啊半鹹甜，毋知去鹹結食我若啥事。了，閣有啊，閣有拍恁兜歡迎拍恁兜。嗨，大家好。閣有我 producer 489歡迎。哎呀，好嘅，各位聽眾。了，啊我天光佛做馬撞嘅電話叮一聲，了，了閣，你是邋遢，閣有閣有啊，睏去了的校長阿龍，我阿解是睏去啦，伊到底伊到底伊個 clubhouse 一頭斷去啊，無去啊，到底一邊了閣有幾條啊，無幾節閣到整個幾節歡迎。幾節睏去啊未？啊未睏過。大家好，聽著聽著哈，了 OK，這個禮拜咧，我人欲講的就是講昨下頂晝的時候講過昨下誠久啊，吼，特別人直直講，我閣欲講，我欲講我昨下啥物無相啊，按怎你佮了昨下關係，昨下物件就會使講啊，這禮拜予人先接，I mean 無講過，頂晝無講過，人機會講就特別要緊呢，我欲予先講的呢，就是啊，就使你欲去睏的事。等陣，欸，等下我特別昨下，我特別昨下特別做啥？按怎昨下是呢？咩聲？了我係配係配的，很難的。 Haram haram。哈，I mean haram 啊，lux lux 強緊。 OK，我係昨下咧，我第特別嘅經驗咧，就是去北京咯。啊？北京？北京。北京、上海啊，北京種，因為對於北方為中國一樣冷嘛，樣冷嘅吼，了樣就去彼個啊，這個這大間這大間嘅昨下嘅可能昨下咯。哦，伊上個上個日本啊，彼個啊，伊無是日本啊，溫泉呢？溫泉無是啊，伊是伊是去彼邊，因為樣無特特人嘅厝有彼個有在，因為樣彼邊了樣冷嘛。樣冷嘅吼，樣就去可能昨下，了是可能吐垃圾嘅咯。哦，bath house 啊，bath house 啊。啊，對對對對對對對。哦。 Public bath house。哦。你你。但係你講毋是特特人有在經嘅啊？你是伊伊特特人在經。聽講是咧款啦，因為伊厝較細間嘛，了樣在樣無特人有按呢按呢。哦。誒。嗯，樣公司用特特經嘅哈，OK OK。啊，對，了你對學類學類，佢是一個是中國類20塊是，哦，十塊十塊是幾塊呢？了，啊是講欲予人做彼個 body scrub 樣叫做搓澡的哩，都加10塊15塊。我想韓國人是有呢，韓國人是有去脫身軀的。嗯，了這個真好笑的，伊是入去，了伊就予落個你換衫，你你就頭回關。了，你去浸熱水的這個熱水池仔咯。啊，你你你，特別毋是溫泉啊，這是實在熱水爾啦。對對對對，了，伊就叫你睏去一個一個桌頂，一個桌頂是叫一個眠床吧，伊是一個伊是水做眠床爾咯。哦，伊袂冷啊！伊伊舉水沖你咯，一沖去做，啊了，你你睏起去，了逐個人看著你的，因為是哦，真濟人誒，規間個啦做隻，淡薄做隻啊！啊，對對對，了是了伊伊就伊就這個。伊就舉舉後邊，舉後邊出來，你舉 Vim 一罐，伊舉一個新的麵包，新的麵包，哈，就講人會食久麵包，啊，你白色嘅種長長嘅布的啊，差唔多大條的啊。哦，我知有一個長人字，毋知咩咩咩的字，意思啊？打地會，哈哈，對對，祝君早安對。伊就包對手位，哈，哦，了來啊。哦，吐吐啦，吐成個吐吐死吐。成個牙刷紙呢？哇哇！哇，疼啊，甲成個面那款啦。喲，你吐得落位，吐得落位。規身軀，規身軀，從你你奶啊，你哦哦，哈，阿毛棍吐吐落個卡底，阿毛棍吐去，吐到下下底，來叫你冰，來壓壓水牆，你水頭轉牆牆，牆破咯。哦，成個去成個去洗車呢，哈呐，car wash。成個都市啊，別別哦，都市。是都咧。伊叫你冰冰啊，可以吐吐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 ，物你看到垃圾起來啦。嗯。哦。了，了，你咪皮嘛硬去哦。直接，有淡薄硬。了，你20箍，20箍摻髒，你食骨咯。摻髒水，摻予人吐。25箍，20箍啊，平鐳咯。了，伊吐伊是一人吐偌久咧？中中國 China China，一人吐偌久咧？ 10分鐘，肯定十塊呢，10分鐘。哦，你以前啊 factory 然後呢，哦來滷死來吐吐吐吐吐吐，來滷死呢吐吐。人人騎邊單咯，有好咩？有好咩？還是你有會你愛？伊無好咩？你騎落單嘅，你家呀，你家係你係你係你師傅講來來吐咯。哦，你師傅手門真大支。三三嘅啦，三三嘅。哦，我想講伊手吐的嘛，真真刮，特別伊吐咗伊吐，伊毋是手力，伊是伊會渣力力。嗯，可能我伊是舉伊一個伊伊舉一個舉一個咧麵包包咧手啊。哦，是一個真袂歹誒經驗啦，因為咱先無彼物件嘛。哦，了爽哦，哈爽哦，特別疼。骨咯，出來出來食骨咯，會疼啦，捌出來食骨咯。特別疼死去啊，上特別疼。是 scrub 呢，人我捌去 spa，我捌去 scrub，spa 是我 scrub。油哦，spa scrub 無啥，spa scrub 無呢疼，這個是只錯咯，係疼你你 imagine 你夾了這個錯錯麵包，切切切切切。喲，啊，就這啦。誒誒誒，伊伊個你下咧油哦，你做一出咧是要下油哦。無啊無啊無無油的。哦，油下咧，食個甚至係鹽的物件咯。我咪，哎喲，一個係 abrasive，一個一個毋知麵包呢，一個係淡薄沙錯的物件。啊！喲，我配起來個了。甚至係物件啦。哦。成個欲生物件咧，係啊。成個欲試白針機，嗱啦，你白針機你嘛是特別嘅鹽吐啲。啊，你會使會使去 try 看啦，因為嗬，是直接袂歹，現在先無肯 try 看。哦，我我是聽著彼個彼個 middle 食無，我是誠愛見去啦，特別我毋知去佗落有通做啦。伊伊一成感覺你講咧，佇 bathhouse 啊，了有 steam 你身軀了啊，伊舉一粒咧肉肚啊，啥粗粗淡薄啊，伊伊伊吐你的規身軀甲了啊，了伊了伊予你下咧芳芳的油，哈，了伊講你你皮甲了誠媠的，誠爽的，了伊人講啊，伊 detoxify 你你你皮甲了，彼個物件甲了歹的物件了出甲了。伊這個毋是，這個毋是上個咧下巴肚就抓下到 pressure point 然後毋是啊，這個來出的啊。伊伊伊伊肉肚細細粒，上個你就係 volcano 的肉肚啊。哈哈，lava rock。伊人講伊伊浸了啊，你水啊，伊浸了你你個皮啊，甲了你死了的皮啊，伊嘛是誠靈了咯。你一舉咧肉肚啊，款摳摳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 到啥啥脫護欄安款啦。哦，吐了了伊吐伊吐咧，來起起來做一碗了，予你食藥啥成大成個咧濟講呢，濟講。啊，了伊共你做你面誠媠，甲了哈你按摩棍哈，你是想講誠一個規身，誠規身軀，啥你毋是講去一點鐘爾，你啥去來查某人去較確較確，你看啊，啊你共你 massage 啥物啥物個了，哈，了是共你推你跤、你骨啥物個了，and then 伊閣共你抹彼個油媠媠，像講像個人去咧 spa pamper 你看咯。嗯嗯，然後這個觀點的，我去的是個啊啊 community 的。哈，意思。我是先來啊，阿達阿達是試下這不得先，阿達阿達是 music。這 topic 就是 anything about 張益。對對。 Tapi tapi 我 suka onsen 啦，我是真 suka onsen 的人。哦，你關事啊啦，就在去張益哈。啊，較最聽講是。你去頭一道頭一道都無關事咯，啊，後底你去五道就關事啊，是無名咱咱長的咯，唔真爽過。尤其是你去日本，你行到你跤會熱哦。哈。你係 relax 真是真爽你。啊，你馬上個了無聽個了嘢咯。哦，是啊，較最聽較最聽講。我欲講一個張益的故事啫。我家己想著比較好笑的故事。我有一年無啦，我有一年我袂記幾年前，我搞個我共我帶嘛都去一個 holiday 去 China 去張家界。了去張家界就 stop over 到佇一個 city，毋知咩名袂記啊。湖北還是湖南，我攏毋知袂記啊。了伊個 hotel 啦，誠媠。了我的 mother 共我一個 friend，我人三個人 share 一個 room 啦。哦，你 hotel 的 toilet 啦，誠 sexy 的。我玻璃哦。你我毋知好似，我袂使去食。你吧。我叫我們吐吐吐，我的媽大我包大口漿。了洗面，洗洗洗，吐吐吐了出來是兩人笑到頂。你毋知你完全你無笑到一頭去髒去就對。啊！我髒我 enjoy 咯，我髒髒髒出來是啊，笑到變咯，叫到變，伊人去貼彼個燈出來炸，你個燈出來掉炸，because 等下笑到到我馬場的是欲按怎？哦，欸，你大概你一幫伊個髒已經內面無通落卡咩啊？無，我玻璃無通卡咩哦。哦。玻璃無霧霧啊！水河咧，伊個個個個伊玻璃有淡薄霧霧，特別你看會著，了了特別無啦喂，了，因為講嘛講會著緊啦，你細漢無你看過。啊，那你嘛慢慢行，你嘛，後面叫你看著啦啦，焦女焦妹看著啦啦。啊，了叫欲貼伊個燈啊，了去包，燈去去去炸起來，掉落去。白到一半，全面嘅白到一，哦。越南的客棧是咁樣按呢款的嘛？越南的客棧咁樣是按呢款的嘛？伊真正濟當今真濟新的客棧，咁樣是按呢啊，因為髒的間啊，伊個髒的間的 design 嗬，伊是玻璃是因為這濟啊客棧的髒的間無啊無窗仔，所以一般陣就是伊做通開起來，你到底髒的的時候，伊閣有。你會使開窗啊，了有日頭照入來較光，較無呢，啥逼切嘅，然後那到佇內面。當然，這濟客棧有特別較濟，像我去拉薩西嘛是開，伊會開，特別伊有 blind 就你拖落來的。哦，這間客棧較媠啦，伊無 blind，了伊霧霧閣霧無夠。啊，有加減霧啦，有加減霧，特別無夠霧。加減霧特別霧無夠咯，了出去我無相信，我叫咯，我你出去內面徛佇予我外口看者。哇！你講了，伊霧伊做霧的是頭工食料啊。啊！你無一眼爾，你無一眼爾，你人會看著，你人看著袂？哈哈。有有有。哇！這 free show 的啦，意思講。啊，這嘛像個拉薩西樣，嘛是按呢款咯。哇老。嗯。像個拉薩西樣呢，特別無通卡咩啊？無通卡咩啊？你要幫晒個。啊，就是啦，就是我會叫一個 blind。特別我去住過一間 hotel，住去一波拄木頂 hotel，伊誠媠你知了這這間。了伊伊個有的房間吼，伊個 toilet 是完全無通冚的，伊無門，伊無門，伊無玻璃門門。啊。了啊，我好在我是人住。放晒是嘛？誠 sexy 哦。哈，你一看袂著房間出來個了，伊下午邊個了無門，伊無無咧炸掉無。夠味夠味咧，伊味就見個啦。味味是味對啦。欸，我一道。彼個 Niagara Falls 的 Falls View 啊，伊本是按呢款的，伊個伊個伊個 hotel 啊。看看伊個 Niagara Falls。伊個在間啊，呀，伊你你窗仔是啥規个壁了是窗仔的嘛？了你在間啊是正啊有，正這邊是你坐位了，這個在間，了伊在間本是特別你外面你會使冚你你 curtain 啊，了就共我翁講，我真係奇怪，你 curtain 係佇外面的，了閣閣按呢款，了閣做咩事？閣莫冚我翁講，because 你你做 bubble bath 的時啊，你會使看著彼個 Niagara 看 Niagara。哦。特別我無想著，我無按呢想著，我就奇怪按怎，伊伊伊有 curtain，伊 because 伊的伊 curtain 是予你冚一半咯，了我就奇怪，按怎這是愛冚，閣莫冚？你講若是你按款的時，你會看著。欸，我有一當時我是去 LA 一間 hotel 係，伊個張一伊個伊個 bathtub 係，我佢是我經驗就是一一一真正大真正大，伊成個一個碗呢，伊是 freestanding 的 tub 啦，所以伊看起來是一條一大一大碗一大碗的碗就對啦。你真正懸的就都欲平的起去就，你伊個水你開水是水是到底出頂去落來一條呢喎。哇！啊！按呢阿達說我去。 Rain shower，rain shower。伊毋是 rain shower，一條一條呢。一落是因為一一隻一隻一個條呢。一落來是只一個條，袂怪啊！啥物事我頭頭看著我毋知講啥物事，伊個 bathtub 按呢大了就，因為啊，伊若是伊個水是到底出頂落來一條啊，若是伊無夠大哈，伊噴一時個了個水，所以伊落來是特別伊真正骨的喎，伊無啥講刷刷呢噴過去，啊，伊一條骨骨落來喎。特別吼，看起來是隻水，特別我感覺是隻無咪 practical，因為我昨下我欲起來欲出的時，我成日爬袂起，因為我骨到底我那邊呢，骨骨成日疼咧雞呢，哈，成300針雞呢，哈，伊伊骨骨到我拍啥骨骨個了我直直無咪會爬起，你欲出的時嘛，艱苦，你想話你已經是長一啊，已經是淡淡骨骨啊，你閣欲爬那款啊，我這皮死了出來的時啊。嗰那懸喎，伊個無成個綁骨予你咧喎爬出來，特別水啦，你看起來成個真水呢啦。無 practical 啦，無咩 practical 咯，我那啥，其實我是無食少長把的，我食少。啊，我本食少。欸，我是到 bath 的，我 especially winter，yeah，我是 usually 是 bath 的。啊 relax，按呢款啉咧，我 suka 啉的椰水。啊，了還 candles 按呢哈，我 relax，我 relaxation 就是 bath 啊，了 bath oil 香香的哈，你看。哇！我是 winter 爾咯，sometimes。 490啊，每日489，490。你是你昨日是干焦用伊个 bathtub 來洗，還是有 shower 先，then 把你坐佇 bathtub 內邊？我佇 bathtub 內邊，呀。你無另外洗啦？無，若是講 summer time 我流汗咧，我就先沖先啦。若邊是 usually 咧無咧，我就是按款入落哦，你是 bathtub 你是沖燒過沖清氣的啦，對無？ Yeah, sort of 啦。你 enjoy 啦，你享受伊個，怎樣浸到佇熱水的那款的感覺，是毋是？對對，了我閣定咧熱水罐啊，第大第第第。哦，你熱水夠夠。了你水你水冷啊，我閣加下閣一道。加加下熱水啊！我閣加下熱水啊！你看。長長一半是冷啊，開。啊，了閣閣聽歌聽 music，按呢款哈，按呢款。啊，我較濟有聽物件，是講 bath bath 咧，無我咧是 because 我愛做誠濟物件，像講我愛 extra condition 我 hair 我。哦，你欲等，你欲等遮久的時。啊，就等，啊無做 mask 啊，就等啊，所以我做 bath 咯。特別我無恬恬做啊，like maybe winter time 兩三擺按呢。哦。啊，了了愛脫啊，愛脫啊，愛脫落去。啊！我看這個半鹹店，你是毋是食麥記麵佮麥樂？啊，無啊，3 in 1 coffee 參這個。哦，這啥物？通カツ喲，我較枵呢。 OK 呢，無關係。無關係，這我我一道去蘇州，佮我朋友兩人去，了了我是住一個本地 hotel，伊是咧古早古早厝的，了是一個 suite，了入去吼有一個有一個廳廳了一隻大一個 living room，我就係入去就菜驚，係咪數你知道？我看到一個 bathtub 遮大個在去伊个水入邊啊，然後我慘啦，然後啊最長一哦，按照公司哦，伊啊，大大 roommate 有嘅，伊 bathtub 啊，伊是然後原來原來伊有 hidden door，伊是來個 shower，我個知。哦，我自己就唔知就知。了你是知是是雜是了，愛等於是個知是。伊在去就看到啊，伊是看到咯，啊，在去就看到咯。這個應該是 couples room 嚟。誒，Ednut，Ednut Clubhouse 嘅 Ednut，hello hello，我當然到啲落掉音啊，Ednut，啊，Ednut 大家 Darren 到啲 Clubhouse 人歡迎歡迎，我當然邊啲學嘅錄音，你愛去看我人嘅 YouTube 咧，會使去 YouTube/檳城福建 podcast 會看，了啊是你去我 profile 入面看到 URL 啦，若是無啦，咁你讀正會使聽，我人已經是幾點鐘啊，毋知早起幾點鐘啊，但四點四點四點 4點3個字。嚇，十站尾9點六個當然啊，早起馬來西亞4點了。OK，接落去講，你你講，嚇，頭仔就是講咩？哦哦，對，你講你是出去時加，無，你在去過現地城市看到就是使到愛改啊，就當怎長會曉。對，你特別放屎的放屎的位咧，放屎的位有無？你有家己看？都都都是有有有彼輪多放屎位了個 shower。哦，一個 shower 另外啦。啊，你咪試試啊！你叫伊冚目睭咯，冚目睭冚，枕頭啊冚咗面去。未未啦，你你甲你表起啊？無咪 comfortable，無咪。啊，那乜嘢啊？欸，特別你毋是無去過咧，個人講吐垃圾過呐，人他去到吐你焦焦個了，就不要緊嘛，你一人。特別朋友無相。對哈，對對，那我我敢問啊，我若是若是講我無，我若是欲頭關關吼，我是若實著我較毋捌的人，我較關事過有捌人。對。是咯是咯。無啊，我你問你若是你的 nephew 還是你的姊姊伯伯共你去咧？我食啦。我叫我我記去頭尾得站班女性啦，我正好一個出來。我我我以前嘅時我去一個 family trip 去去 Japan，了彼一暝我就講，哎呀，梗係冷了，我家己我家己去一個 onsen 我我嚇我講攏共你去睏，我我我我幫你早睏出來去。媽哪會知我去去哈，我的我的 nephew，我的 sister 講 nephew 講你家己去綴你 uncle 去。哦哦，所以伊綴去，我去我毋知喎，了就去那邊食力嚇。無啦，我欲按怎，我欲我欲走也毋對，我欲 continue 我較歹勢。你你去後尾啊，莫看。十幾歲，無十幾歲 secondary，了我共伊講啊，你啊，你去你去別个講呢，我到別个講呢，你去你。你無看啦？了伊個伊個伊個特特拉薩，伊個講啥？伊感覺像是伊無物件嘛，就是按呢奇怪咧。哦，伊個無拉薩。你入去那邊，你入去那邊就是個了，特別頭鬼鬼啊嘛，就係。啊，我叫我講你去啊，對對對，了長一你個坐到班櫃彼邊長了，你逐工伊個坐我邊仔長，哎喲，我欲按怎去洗？頭鬼鬼，了個頭鬼鬼。佢自幫我共伊講下，你夾你去夾，毋知伊毋是伊毋是有一個，伊毋是有一條你一條會會啥麵包呢？咩？頭啊，細細條呢？佢你是佢你是冚裏邊嘅係頭冚邊？有細條呢，你知我你。頭你做切成菇啊？你關煮煮啊咩啊？煮煮煮的。吐垃圾啊！你係啦，你四格格你。你看啦，我的我的彼個長個 experience，甲了拄著按呢款的。係咯。昨天我真正看咧嚇。我去到遮水温泉是去啊，伊帶去 Mount Fuji，伊帶去啊 Mount Fuji 位。 Mount Fuji 咯，我就是佇彼邊佇歹勢。哦，我經過咧 Mount Fuji，哇，真正誠媠。哇！嗯。伊是 outdoor，我我較 suka outdoor，especially 你食你去邊食冷食冷是 outdoor 是誠爽。嗯。我恁兜欲講啥物？我 holiday 個了啊。是個了上欸，我 memory 個了是拍死個啦。我今日會記得，就是個了是有通長會的啥去 Australia 啦，咧 hot spring 啦，了去去彼個彼個個了咧咧通長會爽爽的。了我翁仔去 Iceland 啦，我共伊講，去你去 Iceland 啦，你予我去咧 SPA，我等你3日5日，我攏無插，你愛做 bicycling，你愛做啥物攏不要緊，我是無插的，我是愛去 hot spring。 Hot spring Reykjavik，我嘛愛去。就是怎麼就講？我 experience onsen 是我 brother in law 帶我去的，我 brother in law 是日本人來嘛，我 sister 啊 married to Japanese，伊咪帶我去咯，伊講特別 experience，歹勢個欲死就毋捌的嘛，食個呢老了，頭一兜佮人白白撞一。就是你 brother in law 啊？係啊， brother in law。啊，邊日本人關事嘅，都無啦啥嗬。關事就是啦，所以伊嘛帶我去 changing room 咯。所以這伊共我講講講講話哦，講話半段哦，伊偷佢關哦。特別頭整啊！咱咪是 naturally 哦，咪是偷咯，OK 咯，白白去咯。哎呦。特別有影本啊，頂到有捌聽人講過，講你你袂使 feel 啊，你袂使 feel 尷尬啊，啥物？你 just natural 呢？啊，特別按怎袂使 feel 你特別會尷尬的嘛？咱你 pretend 咯，pretend 莫尷尬咯，無你看來看去，扎來扎去哦，人看你哎呦，奇怪奇怪，伊人就上路啊。好笑。哎呦，較快較快，衝衝衝啊，跳落去咯，哎呦，抓個欲半死，死去。死去啊！而且伊，你係試過攞粒半尺色，因為個一條的立場。我想想啊，你知 before onsen 你袂使啉酒的嘛對？袂使啉酒嘛，了嚇了你知我有我有幾若兜啊，彼個 customer 啊，講啥物食了飯啊，就欲去 onsen 平平去，我哎呦死啊啦！一個走是 Japanese 啦，一兜是中國人啦。我佇邊面青了死啦，欲食啦，所以吐司啉酒，總會死啉會死啉，結果講哎呦我醉啊，我袂去啊，醉啊，走個袂糊，走個袂糊。你搞錯咩？你 excuse？欸，無你按怎你共伊白白食，會了嘛？知你閣去面頂共伊。係咯，嘛。欸，對本啊，嗬！欸，我特地做工的時啊，我做工的，我的公司有家己 gym 啦，了後我有捌去過本咯，我捌拄過上個我的同事嗬，gym 的時是 OK，特別 gym 的 shower 就是 shower 的時候，伊 shower 一格一格，你有 shower 個燈通看，了後我呢，我就髒一按呢，我就切單咧嗬。換衫咧，我家行出來，還是拍地門成個穿淡薄褲咧，是家行出來。了有個人嘅同事嗬，一直頭啊靈動氣咧，咻咻咻出來，到底邊嘅行一時嘅喎。了嗬，關事啊！了當今我講聽有一道時啊，我看到一個，我共伊做工做怪古本的啦，我這還是啊個 maybe 3年然後做工。啊，我逐擺有看到伊，了我知我捌伊啦，個識啦。了風險啊！一看到伊到底在經行出來，無穿衫無穿褲啊，嗬！你一看伊一條龍內面翕，變做成個笨蛋看到伊做工時，你直直笑，我直頭直直笑到對伊龍哦。笑到伊龍，搖來搖去啊！伊龍是啥物？伊龍真大條啊！就是共你講我會記。伊龍真大條，伊龍射你就笑啊咯。無，我毋是想講講，我講。但是講伊普通來講，你無看到，哎喲，你看到伊，哎喲哎喲，我紅物件來啊！我看到伊，等陣等陣，唔知按呢暗巴魯來啊？係咯，跟住呢，哇！無伊十個伊看到已經走出來啊！一零來啊，一零，一零。哦，特別我是假暑假本身㗎，上擺早2年前我去福岡，了差唔多特別咩有蹛 onsen hotel，了去到一隻，可能這是 onsen hotel 呢內面是無物件做啦，規個島是 onsen 島，了hot spring 伊規個島哦，伊個 onsen 無啥 resort，了你使去你使去用用伊個 onsen，捌咧學淡薄鐳啦。哦，加學鐳啊。加上 onsen，伊是伊 onsen 去，我頭先去到 cave 內面 onsen，伊就無 creepy 啦，佢因為伊暗暗內面下咧有火，了。我去到 mix buffet，哦吼，啊 mix buffet 有貴有貴，mix buffet 就是講大包雜包做一層嘅，大包雜包嚇，大包雜包，大包雜包。了啊，你就跑過了啦，他無穿衫，無穿衫。哇！了對，了啊，彼個 cave 呢個就是個，彼個山坑內邊的，伊是坑內邊的，你彼個較特別咯，特別無吉利啦，因為內邊自己內邊，向自己行自己啊，暗暗了，暗暝我是毋敢去啦。哇！笑。係咪咖喱啊？咖喱。欸，這是 pot roast 嚟，我是 pot roast 一煮，哈，一煮成個 Maggi 麵，殺 Maggi 麵啊，可能 pot roast。伊看成個日本仔的咖喱的。啊，對對對，哈，成個日本仔的咖喱對。一個做這喎，一個叫做 chickpea chickpea 啊，chickpea 啊，roasted 啊，咖喱咖喱嘅喎，咖喱嘅啊，嗯，有有。欸，你先食死應該食濟物件食嘛？你先食死厝。欸，特別無，家己一人 Subway 我袂記，sorry。你 Subway，安呢啦， 490 490， 490，敢若食 Subway 爾，伊個位咯，哈。對。第一就是 OK，馬下你看啦，馬下你看啦。我第時間食 submarine 就是 Subway 哦，我逐日兜去 hotel 啦，就是食 Subway 啊。若是我分段出去啦，because 我家己一人啊，你去食啊，成個無意思嘛，了你閣誠誠閒，啊，我逐日兜就買一個 Subway 啊，就去 hotel 食啊。嗯，我欲知，我欲知怎麼你講講咩？就係查某查埔種的。係啦，叫咩數？日本是真普通爾，伊 mix bath 有彼物件，捌通較濟你吼，你查某是莫參白病，因為有時有時有查某的彼個 normal bath。but 我去彼個 resort 你是有無相無相的 theme 的，有的 cave 的啦，了有的是按怎按怎的 theme 的啦，了無相 view 的啦。了伊其中一個你就是 mix bath，了伊 view 是看啊看彼個彼個 river，看彼個啊彼個叫做咩？彼個彼個啊彼個 waterfall 啊，waterfall 叫咩？啊啊！了我去到一個較上部，我袂曉我泡泡。水水水泡啊，水水水瀑布泡泡啊！我袂曉，我袂曉，這個困啊！我叫 waterfall 嚟㗎。後雕無伊是 open 個上擺吼，你行邊仔路，人看著你內面的，actually 有伊看著很。哇哇哦哦！了我去到，欸，查某嘛，無清楚。我 so far 我去到是，我行到邊。我行到邊舊時，人行後日行走啦，因為看有人來，成裝啦，一個 couple 去。哦。了，我去個總較 special 的就是 onsen，就是徛了 onsen。徛了，做咩徛了？啥物意思？onsen 是徛，我伊無予你坐了，伊是徛了。欸，徛了錢。因為因為簽了，伊係咯，onsen 毋是簽的咩個了？無無，onsen 是袂講食簽的嘛？這個我徛喺個鏡頭就啊個有一米多，應該一米多喎，九個鏡頭。我去懸的咯，我毋捌去過行。我你是徛了，你食食雜咯啊？袂袂袂，伊是徛了呢，徛了呢。你無物件坐啦，伊時候你無物件坐，無物件坐，伊是一簽，會曉行入去，啊是就是響行落來響簽咯。你是講上加真啊深的受水池，then 了你人坐 onsen 啊，會得閒偌久？要問你啊，啦，個 Maybe 10 minutes，10 minutes 我去來坐啊，10 minutes 過，我 5 minutes 就袂動啊。 Hello，伊 feeling 成個發燒。啊，對，對，特別是你講你你真係歡喜啊，你嘛是未過 COVID test 過是做，你辛苦。是哦。哦，你出來啊，你啉水，你啉水，你 hydrate，你家己啊，你閣再入去都對哦。我講我去到一間 resort 出來吼，伊有彼個時間5點啊，伊有 happy hour free beer in front of 你伊個伊個 onsen 啊，哇出來是啉個亂 Asahi。哦，Asahi 啊。欸，我問你，咱 onsen 那時是毋是做到 dehydrate，你流汗少？會啊。啊，對對對對，你出來啉啊，啉牛奶，啉牛奶。啊，物件球去，啊物件你皮球去啊？你皮呀，你加你呀，一球。加你加你 prune 是 dehydration 做 prune 咩？欸，我想是 hydration，你想 hydrate 那個。啊，有啲受水。咱去受水嘛是球的。是哦。啊。毋知啊。啊，咱講無通啊，毋知。特別我特別 last topic 嘅時候無笑掉。腦袂芳啊！腦袂芳啊，芳袂來。現在現在。嗰啲 airport 站誒哦，等你成個 busy back trip 嘛，你去到 airport，佢規身掛臭臭，你閣欲去做 lounge。我哋暑假啊，係咯，有時去 lounge，有時哎喲，所以無無趁洗嘛，你行行這個 facial 啊，無啊，行個 facial wash 啊，梗係哇，你阿爸掃嘅 facial wash，洗頭毛、洗身軀、洗面、洗個了。啊，欸，我到底飛機嘅時候捌呢本啊，飛機頂啊，你在飛機頂嘅時，伊嘛是有成個，有予。 toiletries 啊，啊，無特啲髒的鏡內面有當時，伊個髒的鏡內面，伊個頭是薄的啊，哈哈哈，哈，你對使嘅，啊，你來揪身軀，對對對對，來揪身軀。第一險的位就是你的 crotch area 邊就險。啊，個臭水呢？哈，就是咯險的。你坐坐小久的是？ alcohol 數啊，是毋是？係咪係咪 alcohol？哦，無無無 alcohol 是大。但所以啊，你知哦，咱馬來西亞人啊，坐無的啦，來到特別坐無的，較清氣咯，actually 較袂按呢 sticky。食一罐的水去內面洗啦。沒沒沒沒，對，不無如 washable 的 tissue。啊，有 portable 的 tissue 啊，當今。啊。特別我無是解話 tissue，因為 sometimes 伊有啥黏黏來黏黏啊，對對對。伊的 feeling 無講只清氣的，洗水。你使用，你使切打那個切淡的嘛？啊啊，欸，特別我 still 有來伊無按呢 natural 成水按呢 natural。黏黏啊，就去佢就被洗嘅一刀。我知我自己水是最好啊，這無。伊 white towel 有 glycerin，that's why 伊會黏黏。啊，glycerin。我特特叫叫落出來骨骨，這個老細呢。啊，對對，你卡嘴皮啊，卡嘴皮骨骨了。啊，這個老細呢？你是卡嘴皮，你卡嘴內面去看。別啦，你你會走去到你佢隻嘅手法。你就是下幫我用的，全部清氣。幫我用彼個flushable OK，我伊無伊無 fragrance 無物件，我 feel OK，我袂黏喎，會黏。無啊，我用個囡仔的 baby wipe baby 啊。哦。伊有伊有成個 lotion 的係啊。伊無 anything 會無 fragrance 無味，伊有成 lotion 的呢喎。特別伊有 1% of something 啦，就對，for cleaning 嘛對。特別係你 1% 我會垃圾掉的咯。我講聽。我一個只阿達是，這阿達是昨個 experience 就是，你若是有飛機吼，你去 lounge 學學這飛機場的 lounge 的時候，你若是有 long haul 的 flight 啊，你落你共到飛機場的時候，你猶未做別項物件，你就先去 lounge 去站 X 先，哈個 number 對，彼個 number 站 X，然後你彼個彼時候，你感覺著你規人誠鬆誠輕去，然後特別你特別阿達啦，你特別有你有地方去送的啦，然後你送特別吼，我捌頂當時我捌飛過就是。啊！我都有一道是正食，當時有一道是加加啦。啊，當時就是我是飛 business class 無通去 lounge。啊，另外一個是我 credit card 通用的 credit lounge 啊哈。然後你 lounge access 我是去，我就到新加坡吼，我就到新加坡我去十一這個，我對應去，我嗰時飛咧咧 long ultra long haul 的 flight 啊，新加坡 Airlines 啊。啊，17 hours 啊。哈，嗯，特別我昨一出來吼，根本無垃圾。啊，無彼個，我是來馬來西亞時是馬來西亞時是不要緊，我是去到底啊來到底來美國的時，係我到底來美國時，我是到美國了吼，我走去站一站一了，我共倒轉去我 domestic flight，你知對對，彼時是我是飛，我是用 points 飛的嘛，我新加坡咧就飛 business class，特別對個來馬來啊對個來美國時，我是飛這個 coach class 嘛，哈，懂咩？了。去到的時，我個 miss 掉我飛機去嘛，到佇這 Arizona miss 掉我飛機。哎喲，了，伊人我嘛是徛頭排隊咯，排隊欲去 arrange 往蹛佇彼邊 Arizona 的蹛。了伊就講，人講啊，這你我講往 share 啦，伊講哦，我實際搭 New Jersey 飛來啦，蝦米物件蝦米，我講哦，我無你搭飛 international，伊講哈，這你飛 international 你真正過來好。我就是講，因為我趁十一，若是我無趁十一黏黏啊、夾夾啊，然後閣鹹鹹啊，我就是直接無熟啊咯。見了哦，就是呢，有趁有趁的呢，睇阿達食啊，是好。啊，阿達食啊，沒心情咁啊，心情。所以十一是阿達食數啦。對咯，你若是這呢，姐姐你睇話咱 travel international 嚇，我是超超 door to door 特別差唔多成40點鐘嘛，啫。你就有當，你你若有當時就你去旅行。你去旅行啦，然後你早起早起 check check out 你就，你捌你對間你檳城嘅馬來西亞是 already 十四點鐘過後啦，next day 你到十四點鐘無當會燒咯。對對。你會味著酸咯，乾菇咯，大家計。毋通毋通毋通流汗，and then 你 travel 的時啊，你舉 talcum talcum powder 啦，哦哈，你你你有 perfume 的啦係哦。了你若你掃落家己，若是講你流汗的時啊，伊會掃落你流汗，對對對，會做。啊，你環境的時，你舉彼個彼個 paper towel 啦，你揩淡薄水啊，莫莫澹澹啦，你款擼擼擼就會曉。了你揩佇你頭毛，你擳擳擳，了你洗你頭毛，了你出來時，你鬆鬆啊，鬆鬆曉頭毛。啊，那伊較伶俐的款你頭毛袂，你頭毛袂油，because 你。啊，真正油的會頭感嘛，伊索彼个油個了了的。啊，搞呢，我無去想。對對對，talcum powder 好啊，好用。 Because 我是彼種人啊，我真驚味著人的身軀的啫，了我真驚人味著我的身軀的，我真正驚。對啊，像你 talcum 用。呀，個 in carry 喎，嗬，個 in carry 個毋是 liquid。呀，你細細罐爾嘛，了你買彼個彼種香的像 lavender 按呢款的啦啊，彼個啊，你就買彼個 snake brand 的，snake brand 的，零零的。係啊，背係背啊，是係啊。係背啊，是啊，就爽。了你身軀規身軀個，你呀，個了本是按呢款啊，你做了啊，你而家你啊，你切切切切切了哦，熱熱熱熱熱了，你閣再下嚟。欸，這你搞啊，這我無想到啊。那我無想到 talcum powder，伊個咧 multi-purpose 喎。我按呢款物件我誠𠢕，because 我真正驚味著人的身軀，我逐日兜問我翁。你會味著我，你味著我真正驚人味著我，because 我真驚人，我味我本身毋敢味著人。哦。你攏味著伊人，你予伊一個 powder。袂，你若當我坐佇邊仔的時啊，我味著伊啊，我會 offer 啦，我會問愛用哦，按呢款咯。你毋捌人嘅 offer？失去啊！有啊，特別有特別有誒，你逐工你坐飛機按呢坐點聲，你無講 hi 無半項咧，你特別 at least 愛講淡薄話按呢款嘛。欸 hi，我有泡，特別泡得好啦。我用按款咯。嗱，好咯。我你情，欸，你全隻臭味你知無？我有講泡的，你臭味你會味。啊？欸，欸，excuse me，你會味真正重，你知無？啊，我送你個 talcum powder。臭味你會味，會使袂？我想，你講會啊？你講你講計啦。你講會，你無一頭變過去啊？嘢粉三三三三三三嘅。係咯，啊，無銀銀銀皮工本，銀皮皮工。欸，excuse me，excuse me，你這隻臭味你知無？我驗過啊！我送你我驗過啊，這个皮工。伊死本就死，你共我講話，死本你講話講話講，我頭先。哇！你我坐掉，你我記得講講到，I'm so tired, don't talk to me, don't talk to me。你無訂，你無訂訂你 service 共你講你用印度印度印度 flight 啊！啊，伊身軀佮伊喙啊，你死去啊！欸，我頭都袂用。我捌聽過。上一酒飲咯。你食 chewing gum 啊，你食物件了時啊，你食 chewing gum 啊，就是上較洗喙齒。啊，你唔是我，我隔壁。啊，我逐逐兜食兩包的。送伊送伊講，出來我啲物件本好啦，你坐我坐車本好，坐巴士本好，我若著 offer 你個 chewing gum 的。我荷包定著有 chewing gum 的。 chewing gum 個無呢 offensive 啦，你 offer 到咁多你人就掉。咩 offended？ offended。欸，欸 John 啊，做咩？John，你有下久的嗬？對，我這你知。啊。有聽啊，聽我講過。那有陣你被 consider 用 talcum powder 是 better think twice，毋知會 trigger 哦。嚇，伊 because 是 particle 誠 fine 哦哦，嘿，我好，我抹我的頭毛啦，我抹頭毛，嗯，我的 hair product 是成個 talcum powder 呢，伊伊就 hair powder 啊。 dry shampoo 啊。啊，成個 dry shampoo，特別毋是 dry shampoo，是專門，伊無 spray，伊成個成個學招呢，啊，styling 的啦嚇。我哋我用咯，特別我較濟有包，OK 啦，包佇我面啊，我個下，特別 once 我下了，伊若有加到著，我還是我袂起啦。你是學 volume 的下了你對對對，無我頭毛，你知你無看頭毛，你知伊伊伊徛起來就是我下的，我無下，我無是甲黏吱吱的誒頭毛的 product 的。啊，所以有一個 product 哦，pomade 係啊。啊，有一個 product 吼 verb 啊，伊是伊真正伊真正辣的咧，了伊會予你 volume，了伊閣無黏黏的。我是下了，我是下包的誒。有時有時成個學住粉就喺度對啦，因為深深深成學住粉啊，了了啊，了你頭毛就會鬆鬆咧，佢會徛。你知我頭毛長人頭毛後，我無球毛啊，伊直跌的就一冚落外邊咧，吐佇我目睭。按呢落啊！即我當今曉，我若是欲妝啦，平時無妝的時，我就落來咯。了欲妝就較媠，我就下咧包咗淡薄深深淡薄咧，吼，伊就按呢起來咧。了閣有咧，我是去旅行的時候，若是講飛機吼，我下一个包咗來講吼，我兩日啊，伊本袂黏黏的，伊按呢鬆鬆的。哦，伊伊熟嘛？係免去熟啊。哈，對，係咪是伊油油的？有當時你頭毛油，我袂袂得很油油的。Tapi 攏大美大外國大按呢冷天位吼，攏會講莫鏘熱哈，因為我朋友人去大隻久啦，去英國啦，去大陸啦，人會講啊冷天人莫鏘熱的喎。我有當啊，就是咯，人講，嗱，就是咱講白皮較較臭味，因為伊人無逐逐日鏘熱的嘛，冷天時人嘛來袂袂袂袂鏘熱，按呢按呢按呢節奏。Tapi 我頭先來去，我頭先來去英國時，我都欲逐逐日鏘熱了的哦。逐逐日了去學堂啊，你去 boarding school 啊，伊人閣有講你聽啊，你會鏘熱的日是拜二佮拜六。喲，佢講按呢款的啊。我袂，因為我無插啊，我無插啊，毋是我的日本啊，我要落去去 shower 去鏘熱。我到 hospital 我本是欲逐逐日逐逐日就身軀，because 伊人共我講免啊，袂 because 你我袂做嘛，叫我翁我講你特別來共我就身軀，我袂 tahan。了時伊了伊做工伊袂，了伊共彼个護士講，彼个護士予我坐佇彼個 wheelchair 擼我佇彼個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  bathroom 的位，我家己舉咧面布阮坐著，我家己番佇擼，because 我袂 tahan。就身軀啦。啊，我就身軀。了咧頭毛啊，我本是舉咧頭巾，了咧舉咧頭巾，一特別你做咧頭巾就誠少爾，because 你起毛的時你就無搭的嘛，無搭了你嘛是要緊咯。Tapi 我袂，我共我叫彼个護士大龍共我下彼个熱水，彼个彼个面布，了我家己就按呢佇做個了，對，了伊共我洗我一塊咯，來，伊共我搶啥物個了，呀，我袂當。我袂當。因為伊講免鏘熱無要緊的，了也毋知買物轉去養衫位咧吼，嚇，了特別臭味的。哦，depends depends depends depends，sorry 啊，我袂使講啊。Depends 你佇佗落的，if 你佇美國 coast area 咧，伊伊會 air 較 humid 的；if 你上啊我佮阿阿 John 位咧，伊會 air 較焦。So some 哈，so 我覺得垃圾爾對的，yes, is this true？我的媽伊講來佮美國是做我做月來時，伊講按怎袂臭味啊？是毋？按怎袂流汗？因為真正焦，我人 central area 誠焦，central area 是誠焦。伊欲去共猶大袂閣較慘過，閣較焦。啊，伊一落飛機爾，喙唇閉甲了。呀，但所以你人看我逐逐日呢，佇裹這個裹這個位置是 because 我人真真焦。啊，真正焦。呀，我你看我幾幾若懸較了，幾若懸。你泵嘅你是講 New New York 位啊，抑是 California 較凍，San Francisco 較比較凍啊，OK 啦，較 humid 嘛，伊伊伊伊你會等較涼是有啦，但伊你去大家咧，上個我人山巴位啊。Central of 美國咧是誠焦的，是哦。伊 climate 無相的 climate，誒，特別我的翁阿嬷吼，特別伊真伊伊袂使無鏘熱，伊就特別鏘熱。我的翁阮想伊 at least 一日就鏘熱一晝，啊無伊半日爾就臭媠啊。哦，我的翁我的翁是臭，我的翁是上加啊阿三阿三六三呢，伊真正伊真正驚講伊臭味。嗯，哦，無伊知講伊伊一個爾臭媠。但上個我去 cruise 啊，本是按呢款，像咱去 cruise 時，咱去行一下了轉來啊，哈，我就欲鏘熱啊，我我就欲鏘熱。That's why 我逐逐兜 tips 個 cabin boy 真正好，because 伊人誠誠好的，你一個鏘熱呢，伊就共你扣你的你的財經。呀，了我佇 cruise 時我直直流汗，我我我無，sometimes 我鏘我搶水啊。特別我無講下誠濟衫文，若是我是流汗的，sometimes 我搶一下爾咯。哈，就 rinse 下，呀，我 rinse，because 是阿無啊，你你皮會焦甲，毋知上甲啥物按呢款。呀，actually 我我到馬來西亞，我會鏘熱三晝的就一日。特別我蹛我蹛紅毛所在啊，sometimes winter 的時啊，一日抑是兩日共鏘熱一晝，you know。我特別我無味哦，我無腥的。佇佇佇 Malaysia，佇 Malaysia，佇 Malaysia 是我啥 sembahyang lima kali 啊，哈，早起醒起來鏘熱，愛出愛出門前吼，愛出門前愛開始鏘熱鏘熱，鏘熱對來啊，不得鏘熱，不鏘熱。馬來西亞做咩做咩按呢款的咯，你流汗哩。所以我兩三四晝本會鏘熱的。是哦。欸，閣未閣毋知，你閣著閣著彼個啊，嗰條啊換底褲咩嘅咧嘛？底褲對底褲來啦。底褲成膽啊！對內厝賺一打，哎，你嗰隻佢出嗰隻厝嗰隻賺一打。誒，我問啊，你人係咪？你人第一久無長會是偌久啊？五啊，你只想？我捌開刀嘅時咯，開刀。啊，無無三禮拜。過來，maybe。我做過來是。我開刀是一禮拜，一禮拜。我嘛叫我成久啊，我唔知是我，還是三日，我唔知啦。我是我，I think 我是用 IC 還是我唔知講我有長會無長會啦。I think 是兩三日啦，我噶。嗯，我兩禮我夠三日。兩禮拜啊？你是做咩事？你是做過來啊？啊，做過來。啊，你用你的 shampoo 咯，你的禮拜 shampoo。我我過來你是用 alcohol 唔是咩？用 brandy 就成久的嗎？哇，無啦，哇！我我叫 breastfeeding 嘛是食個 alcohol。就成久的。阿數，啊對對。有影咧，嗰時你看咧回來人個了，伊人味啊，上個 alcohol 的味的，是有影咧。我買。你啉有咩酒咩？伊係咧。我是我是頭一道 after 月來長疫是暫時咧來個會使長疫啊啦吼，月來無長疫，tapi 會使洗下底啊，會使洗下底哈。所以伊是月來時無長疫時咧，the first time 我長疫咧是煮真煮薑，水加lemongrass。哦，長毛，長毛，啊，啊，啊，and then 煮滾滾煮煮也也滾滾了吼，誒，倒落去白，白，到底在裏倒裏，哦，長，倒落去一個一個湯啦，大大個湯啦，你啊買彼個彼個墨西哥做煮 tamale 的個 pot 啊，30啊，30 quarts 的個 50 quarts 的大個啊，啊，所以煮個水哦。煮迄個水下長毛佮薑咯，加一薑啦。所以後尾咧，我就滾滾滾滾滾滾進來，我把搭位啊吼吼倒落去幾個盆咯，倒直接直接燒嘛，伊是 boiling hot 的嘛。所以摻加我的啊 cold water 咯，摻咯，and then 長咯搶咯，是誠燒啦，把攏啊攏佇遐搶搶搶搶搶搶搶長會頭一道長彼個薑水摻長毛咯。你這是第幾日兩禮拜啊？我甲談很做啊。哦，誒，你做那嗰陣時是伊是伊是予你啊？你是成個長一個呢牆成個嘅電板呢淋淋淋呢，伊毋是予你浸掉啦。啊，無，我無浸掉啦，我無用我就不是浸掉，because 食提示食用冷啊，咱這位呢個。會驚入風。啊，一方，所以我袂使無浸的，搶搶搶搶搶，十下較快七打了，按呢款。because 過來時你袂使入風的嘛。And then 我嘛用彼個阿種彼個打來 shampoo 咯，頭毛為咗頭頭真真啊啊，乾洗頭。誒，你打 shampoo 是粉的還是 spray 哈？你是濕濕的還是轉？哦，我有用過一種是轉的，伊是。我用的是轉。 Tapi 伊轉時伊是 aerosol 啦，tapi 你轉時伊是成包得出來。伊一點啊，伊滿是一點來包出來。啊，你滿是。 I think 伊較 spread 啦，伊較 spread 啦，用 spray 伊較 spread 較一個一個攪啦。攪對，應該。我是大概倒落去啊，咱個個學校來搖搖搖來每樣搖搖搖搖搖搖，走去啊。深深深起來啦。就是別深喺你裏面咧，掀掀你個頭起來，頭頭你鋪誒頭毛掀起來，深深起來。然後用沙啡。就一季節關洗頭毛。欸，我頭洗啊！我同你講，我媽都未來時啊。啊！我頭洗洗，真係啊！我無洗啊，用 dry shampoo。哦，你計計啦。我未啷，我未啷。嚇？啷就是講到馬來，到檳城啊，馬來亞，攏是長大水，長冷水。冷水，冷水。幾爽嘅電巴。我小水，冷水，冷水嘅咩？我頂到細漢，我頂到細漢是長冷水嘅，我無插我頂到細漢，咱是細漢6點6點七，咱是去學是6點半7點啊，啊，巴士。我早起啊，6個點幾6點半是水水池嘅水我都 heater，我都無 heater，所以一頭冷水池冷水啊，都欲去滾啊，有啦看老人去滾，有時我陣看淋咯，淋一個會青咯，tapi 我媽呢，我媽都有滾水，有有補滾水了，後尾時伊甲有我人係一個 gas 嘅桶，到底邊咧接去 heater 用 gas 嘅，後尾我媽有，tapi 我無，我本是走用咧，tapi 嗬，我來到美國誒嗬。轉去時啊，我袂長冷水啊喎。嗯，哦，關心我袂長冷水。你是驚冷啊？我是想一想冷咯。我是呢，我是 start 的時候，我是開淡薄熱水。我呢個電呢，我開熱水咧，是我慢慢 gradually 慢慢調下冷，調下冷咧變做無 heat 去。有這有當時馬來西亞以前是因為一齊食熱，你感覺到伊的 heat 嗬是 trap 到佇你頭毛頭嗰邊嘅了呀。所以我搶嘅時，你搶冷冷時就爽，tapi 掉到你身軀時，個個隻叫去嘛。所以你咪是成，你咪是是到啲頂面膜會成成開伊，你即你出來伊水變做冷嘅水啊，出來頭出來一下變熱去嘅。所以你就會慢慢 gradual gradual。但所以電巴是好啊，都是條搶落去了哇。搶個了。 Tapi tapi 哦，我是關係長，我是關係長熱水了，因為吼，我非得講，你其實熱來講哦，你長熱水，你無幾空會開啊，開啊，彼個熱氣會走出來，我是感覺啦。係啊，我感覺。了了了了了，before 我長好，before 我長好，特別是破時以後，我就開開地冷嘅水，長開冷水，開冚到對。哇！這是愛水嘅。我伊伊去 winter country 哦，我們是看我早起長。如何你會回水嘅？這是愛水嘅 method。哦，我非得講我，我去 winter country 哦，冷嘅時肯長出來哦，誒我別你冷喎，了，若是講長熱水出來，頭開門，啊你 hotel 你 bathroom 門就開咗，你就冷。嗯。了，我長冷水咗出來，一個別你冷。伊人是講我人 body 是，伊我人身軀是真正 adaptable 的。若是你愛感覺真正冷，你就沖熱水；若是你愛感覺真正熱的時，你就沖冷水。嚇？無，我都毋係你寫沖冷水的。我不是，我我講，我煮咗沖熱水閣較熱。我沖熱水是啥物？我就係沖熱水呢吼，我就係冚，我已經流汗了。我免我未出去，我都已經流汗了。沖熱水。我一個身軀一個七隻單呀，我還未穿我的內面衫褲，我就 start 流汗了。是哦，我是 start 熱，你紅心掉出驚是嘛？我 start 熱了，慢慢慢慢慢慢慢啦，gradual。對，tapi 我 start 長嘅時是是深了是長了了時是無 heat 的。嚇對。是個早起啦，早起。我讀大學嘅時，你嗬，我讀對去本地大學對去吉大嘛，然後我頭一個 class 是8點8點半早起，所以是無 heater 的，所以我是完全袂沖水的，所以就無沖，係啊，無沖水洗面洗，把面出去洗面，然後就去 class 了，去了嗬，before the next class maybe 9點半10點啊，我就緊緊對對宿舍沖下。沖啦，過來講，過來講，過來繼續我。哦，你一半是對，你一半沖下。嗯。因為每人大起甲三十點淡薄嘛。你關係沖冷水啊吼，樣會咱會 tolerate 慢慢慢慢會來，新鮮頭頭時。對對對對，青驚就 shock 者吼，你關係咧身軀會 acclimate 去哦。啊，伊會 acclimate 慢慢慢慢。古早我會記講我，because 我厝有燒水啦，tapi 我 join 彼個 Saint John 的嘛，所以我去 training 時吼，伊會出去8點卡我啦嘛，所以我人6五六點個了請佢帶去沖下，because share toilet 個了嘛，才濟人去沖下嘛。哇！伊彼邊無冷水就伊無燒水就哇頭手暫時攆啊，死啊死啊！咯噠咯噠咯噠咯咯噠按呢。啊啊！較快哦，快快哦，啊，快攬啊，走走，because 9點聲爾吼，到了再出去啊嘛，because 彼個uniform 的彼個 society 的數誠嚴的嘛，所以算攆咯，攆攆攆啊攆啊，伊 training 2禮拜，第二禮拜就關事啊咯。嗯，欸，tapi 我聽人講啊，若是講早早早起彼個沖冷水啊，你先加按怎講？你先加水啊，你先撳一喙嘅冷水，哦，撳到喙，撳到喙啦嚇，然後就髒咯，髒髒了，actually 你無按呢冷嘅喎。欸，你講我喙係冷到真正叫叫叫，你袂冷到真正。我會記我媽，我媽係哦，頂到時我有教我媽講，我成冷，我成冷我袂髒的。我媽講你舉一桶的水水池位吼，你舉一桶的水，啊你一隻手做手澹啊，你逐逐逐逐身軀。你逐擺叫我逐逐身軀就是，對，我我我，哈，你你做你，啊，你個逐逐逐逐逐逐，baby 嘅，對對，細漢的時本是按呢，講你 baby 心肝頭先啊，心肝頭對，嗯，啊，baby 我有我驚無，其實熱熱你舉熱水成成打你身軀，予你會關事一個落去。莫驚莫驚莫驚，你愛知影啊？我驚有啦，講到 baby 的時哦，我的查某細漢的時，我嘛共伊送藥咯。The first time 共伊送藥的時哦，無經驗啊，我舉伊的 shower foam 啊，伊的 shower gel 啊，我抹甲伊規身軀，佮來潑伊入伊的桶了。喲，good good，糊的呢。啊對啊對，掠甲袂糊，牆甲袂糊。哎喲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 ，我驚。欸，你唔好知唔知？知，我兩个查某是我伊人細漢啊，我是我共共人送的，我無袂曉。哦，唔知啦。這無經驗啦，哦，無經驗先。有嘛？幾時？我唔是嚇才驚，嚇糊。你過來伊無教人咩？滾兩者，無過來伊的。無過來伊。我我我媽鬥過，嗯。哦。嘛 normally mother parents 會教教教亂這種的。就是我我媽本袂記了，本本教。是你媽教你啦。是也來爭咯。這個糊的。有年養骨的啊，baby。真正骨，哇！較過搶。啊，下到禮拜位的，下到禮拜先的，都到禮拜啊。你手袂舉咧，你下禮拜金頭、長頭先，你把了較辛苦。就是我的手大支嘛，想講哇會啦，一兩個手會搞掂袂啊，就真驚。哇！阿峰毋知個佇，阿峰哥，阿峰哥，你毋知個佇，到底 Clubhouse 人去 YouTube 位看，歡迎歡迎，若是你閣有佇過。啊，閣有啊，then 你人有成日講，關係早起送藥了，抑是暗暝送？你講你送藥一晝來講啦，你是早起送了，抑是你就欲送藥了共睏？有人是送藥共睏，有人就是早起就欲送藥共出門，哈，攏是按怎？我是轉人來暗暝。哦哦，轉人來，Asian 人較濟是 before 睏才送藥。對，早起就欲送。無我是早起就欲送。 before 愛出去，定著送的。呀，我真的 before 愛出去，定著。我早起起來，定著就欲送藥的。啊，你若是無啊有 afternoon nap 咧，本就欲送，睏醒本就欲送，嗯，無會死去啊，感覺成個。 For 我，你成日見隻眼是毋是？都無送的。無啊，成日毋對咯，真正毋對啊。我愛說啥物？無咯，我我 work from home 嘛，work from home 啦，我早起，早起送藥送藥吼，下晡都出食 lunch，食 lunch 了，再送藥過來 continue 做工咯。哦，我成個成個你是讀冊，講你是時間好呐。我是我覺得是眠床是較清氣位，你睏過沒？所以來清氣清氣去放眠床，袂使垃圾。但有的人啦，我古早我問過這 question about 我的同事啦，紅毛人的，樣紅毛人佮 dance 就是 before 去做工就愛送藥，樣暗暝去睏眠床時咧無送藥袂要緊的。無啊，有的紅毛暗暝愛送的。啊，咱無無共了想啊。無共了。共了啦。我是頭頭的時喺美國的時，啊啊，我頭頭記我本是本是成日對啊對咧咧當人款的，我是特別啊未去眠床，我特別送藥我才會睏。特別我來美國咧時是改變嘅，我去我是來到這邊嘅時候，慢慢慢慢變做。早起特別早，了有當時吼，早起上面往時你暗暝睏咧頭毛歪啊，如果把你個長 A 去睏咧頭毛歪啊時，會去做工嘅時咧，一邊翹一邊翹就麻煩嘛。所以我就去長 A 嘅時就嚇，就洗開清氣啊，直接一個出門咯。特別我到佇馬來西亞呢，我暗暝無長我袂。我黏，所以我袂睏啊！我做我袂睏，特別我蹛佇美國就是凍嘅時候，我無黏來講我會睏。Even though 啊，even though 你成日講，你成個 exercise 係流汗嗬，你無長液本好啊，你一會打起來嗬，因為啊成個打打起你袂想講臭夾夾黏夾夾臭酸嘅咋嚇。袂袂袂，我著長嘅 after exercise。我是特別長液，會使 exercise 嘅。我長液，都係咪？Because 我真正驚我味著我家己流汗嘛，所以我長液定定了。我是啥話咯？我是長液了流汗。我洗頭毛 everything 了，嚇！我去我用我 treadmill，了我了用我 treadmill 了了我味我家己看，我有味著物件，若是我有味著物件，我就去搶水啦。若是我無，咧，我就可以吹風可以擦嚇。我是按呢啦，特別我真，because 我真正笨笨流汗。人有的人有的人無咩流汗的啫。 exercise 都無流汗。嚇，無咩流汗。我真夠流汗，我真夠流汗。我真夠流汗。我翁是袂無咩流汗的人誒。大家大家，歹勢歹勢，愛睏了，拜拜。拜拜，謝謝，拜拜。交易發財啊！我是真夠流汗人，我食物件會流汗，我笑會流汗。嚇嚇！驚會流汗，食食物件是啥啊？你有提供有做嗎？有死所掂掉，sorry sorry。 OK 了了，是得啦，是得。你笑你笑的笑尾流汗，我覺覺都是笑是會放尿。對。因為 because 你活到大了嘛，擠掉嚇，掉你來的嘛，啊，你笑時咧，較是較遲就放尿。哎喲，嗯啊，你當今有流汗無？我我斜講我係流汗。我若是講我斜講啊，成日直成就是講啦，斜講我會流汗。Because 我若 sometimes 我佇我 office 啊，我我做啊，你看啊，我的 assistant 就知講我是斜講啦，because 我講斜我咧熱熱熱熱哈哈哈。我講出來，後來要穿我 blouse 呢，熱熱熱熱。喂，特別我是到佇成個到佇馬來西亞時，我閣會笑啊，食物件我閣會流汗。我到佇美國，你你無做半項流汗。我到佇這邊嘅時，我較無咧流無流無按呢𠢕流汗。Exercise of course 會啦，做運動嘅嚇。啊，exercise 特著會。嚇，exercise 本是頭，我哋 exercise 係頭個5分鐘、10分鐘，我閣會閣會閣會流汗。特別我到佇馬來西亞哈是食物件款啊，還是笑笑笑啊，啊無就是斜講，我哋無暑假，我真正笨重啥物物件咋？我真正笨重就是講，例如我欲出門啊啦，了，喂喂，boy why you so loud？Why you so loud？Daddy too loud 啊！伊罵我上亂啊！伊目睭看我大了。了，伊講啊，我欲成日講欲出門，成日較濟我人是成日講禮拜欲去欲去 church 啊，早起啊，了你就欲穿較媠淡薄。我第一扮當就是欲穿媠媠是流汗的。是哦。了你那是係哈，你是只你做你頭毛做好事好事啊！哇，肯定是出嘛啦，邊個了去哎頭毛落人翹個了去啊，哎規身軀汗個了，我特別得閒呢。我對當今我佇馬來西亞，我今日穿 cotton 爾，我袂穿 polyester，袂穿啥物物件，我是愛 100% cotton。若是我無穿 100% cotton，我直接是死流汗了。哦，是按呢啦。伊袂燙，伊袂燙嚇，袂袂袂袂通風，無通風。呀，了我特特到我穿咧龍格龍格的衫，你嚇，你龍格龍格的衫，because 我穿滾滾滾。呀，像像咱佇 food court 啊，毋是講 food court，像咱佇外面的 food court 啦，咱食麵啊，你看啊，我徛起來時啊，我會感覺我會滾啊，黏掉，黏黏掉我的家邊，我特別歡清掉啦，清掉，嚇，清掉，清掉。係咪？掉掉你你會熱的時你冷，冷的時你你個。丟啊，丟是啊，丟丟。人講人講是按呢款啊，丟是真正好的薄，因為嚇，你你冷嘅時，伊伊會予你熱，你熱嘅時會予你冷。嗯。會咩？屌，你你冷嘅時予你熱咩？嗱，有冰嘅。今日係冷嘅，知啦，我以前呢，你熱嘅時做你冷嘅，冷嘅時做你冷。屌是燒啦，489。啊，什麼啥？你去做 surgery 啦，彼個就我用叫 plastic surgery 的啊，laser 的個啲的，彼個啊 sweat gland，個了伊會流汗啊。特別你做流汗，我直接無咪流汗，我流汗是我家只流汗的喎。家只哈。啊，我家只這邊啊。我是我曉啊。我真係數，我直接無咪流汗的，特別我是家只，佮我阿毛棍流汗。啊！我我曉，我是真曉嘅，我特別揼揼揼啲啲我曉落來嘅了，我頭大毛嘅啦。我我是阿毛棍，阿毛棍我家只啊，就流汗。但所以我我我我特特到是按款咯，because 是我我我我我我看到有個 surgery 的做，你莫臭味，你驚臭味，然後做個碟位啊，就是彼個啊，laser，伊是。樣叫 plastic surgery。因為有日本啊，啊，這個叫咩啊啊，Botox，Botox 是割掉本嚟。啊？哈，Botox 是割掉，本是想伊做予你的你的彼個啊，袂袂流汗。哈，伊 gland 袂伊袂泵伊個。 Botox 毋是 filler 爾咩？做咩事會？Botox 毋是 filler，無是 filler 嚟。啊，啊，filler 是 filler，Botox 是 Botox。啊，Botox 是做你的，伊成日做你的 muscle 啊 cripple 去呢，做你 muscle 咧伊袂 push 伊個。欸，我講等下我我講到啲長液，唔係講唔係講流怪，跟住啲長液，我欲問亂看，長液是亂長液的嗬，亂有成日講定著定著的 ritual，成日做相像的物件哦，逐擺節是做相的，啊是 systematic 的啦，我是特別特別一步 number one、number two、number three、number four。number five 咧，往時嗬減一步我就怪怪咧，攏有按呢款的。逐擺咧個殺過。啊頭殺去。我是特著著洗一塊先，了洗個碟。哦。穿的是 whatever 啦。特別你凊彩你無成日講一步兩步呢？我是頭落來本。啊，我本想喎。我是頭落來。無啦，無但就講洗頭毛咩？哦。係啦，OK，我欲走了。 OK OK OK，拜拜，拜拜。我袂攏講，我袂攏講，攏家己的一步一步啦，嗬，咱嗬，我共你講先咧，是咱甲一人一人講過。你會你一步兩步是按怎行？代表就這步先。這步 OK。這步咧。這是 shower 啦，shower 啦。 shower 啦。嗯。是網水 bath 啦，bath 會閣較長。bath 會閣較長，bath 代表就是洗頭毛，conditioner 咧，閣來 hair mask，閣來maybe。你是做久做一道咧？你看。 bath bath 我較濟是 winter 較做的，because 伊水熱嘛，所以 after 你 bath 你會 feel 較 warm。了你 shave 咧，shave 你本是是 winter 較 shave 呢？卡，我穩陣啊，我個 shave 呢，我無得掉呀。 OK OK，了了。你 shave 是是是 just aesthetic 嘅嘛，就唔是阿咩。了了你所你長了啊，你這波，then 你係咪洗頭毛？係咪是這波？這波是雲南話，洗較長，洗薄薄 crotch，啊，洗對 crotch 就叫這波。啊，這波，但乜是問係咪是這波？是阿三啦三問還是？我我袂使講，哦，袂使講，欸，袂使講，你毋捌聽過這部咩？毋捌。欸，這部是雲南話來喎。係啊，咱咱馬來西亞可能是這部。嚇，你媽教你按怎這部嚇？這無啦，你媽教你咩？你講無？你講你媽教你？話啲這部。 The word。哦。這部。哦，我想你特別會使嘛？我媽媽教我按怎這部細漢時。我嘛是馬解，加是馬解。細漢的時，頭一個物件，伊人教你洗就是教你洗這部，because 啊，講人 sexually abuse 你囡仔嘛，所以你囡仔就欲家己曉洗。啊。嗯。欸，咧，OK，咧這部了，過了是洗咩？哦，我都冇啊。啊。啊，洗個碟。哦，嗰個個碟個另外洗啊，哈。對，就是啊。你你有無啥物有味的人，特別個碟 is 較有鼻關係，other part 哦哦，你毋是成個全個 body 個了是。你你我是參做做洗了的，我昨洗身軀時滷，你你個特別叫你個啲個啲的。 Target 的是特別是 crotch area 加個啲呢，個濟薄話啦。啊咧，after that 咧，after that 咧。做個了，規身軀做，從四邊咯，四邊做，啊洗魚蝦，搶水魚蝦。啊，了當今 I don't know 啊，我捌個當今我蹛紅毛所在啊，我 sometimes 蹛 shower 有一個 floss，floss 個面出去，較用啊，較用嘛，你在 floss 啊，你 floss 到行，佢哋個噴掉一行，太麻煩呀，蹛 shower floss 啊，強強。 OK，我欲聽查埔，我欲聽，哦，sorry sorry，你講了成。哦，我平常使，哦，如果呢，ritual 是我平常使，我無，我平我是有金㗎，我呢我無特別講佢是我的喎。啊，特特只特別有的嘛，對。等我 try 下。無啊，其實無啊。阿再講。哦，你無，你呢？你試你係水。係水係水嚇，一水水就咧。我我無關無無關係，我靠，我家己對你一道學呢，才規日面學了。無啊，長液長液長液是較用嘛，但軟嘛，你這邊是 dry 嘛，你知有人滑車是學啊嘛。啊，滑車是學啊。你過到啲 steering 嘅，啊，你無人頭提你車咯，你這件事。嗰啲咯，一路家己當掉咧，阿怎？家己當啲家己的不要緊啊。擦邊你個垃圾頭走頭你車。你個擦邊你個垃圾頭你車。你你查埔我欲聽查埔，你咪經一個啊489489，你按怎？你會髒個 routine？頭一個是頭毛，then 到 shoulder 啊，呢邊，因為 neck 頭毛管。啊，你是 top to bottom 咩啊？你是面頂。欸，這這我感覺就這這查埔是 top to bottom 咩啊？較 systematic 啊。哈。我是做個了頭頭邊嘅。你做頭邊嘅時，你會頭毛會垃圾搶掉咧。啊！哎呀，of course after that 個了換條搶過啦，逐間啦都無搶過。哦，你是 top to bottom 啊？我是 top to bottom 嚇了，then psychological issue。啊，OCD OCD。係咯係咯，OCD。較 efficient 淡薄，加生水。我搶個食一擺。你你是用 shower gel 還是還是把把一粒把沙本？沙本。若是佇檳城佮厝人是shower gel，特別當今家己帶是沙本咯。你係咪飄的沙本？較伊個叫啥物啊？Lifebuoy 啊。哦，Lifebuoy 啊，這裡袂歹啊，Lifebuoy。我冇聽過，我敢若知 Palmolive 佮 Lux 呀。 Lifebuoy is 啥個有 disinfectant 的嚇。哦，啥個 Dettol Dettol 嘛是沙本。啥個 Dettol 啦。啊。個個咩 brand 啊？個一個啥物 Protex 啊？啊，Protex。啊，Cuticura Cuticura 本是。啊，Cuticura。啊啊，Lifebuoy 唔是按呢？毋是 talcum powder 來咩？伊本有沙本，伊本有沙本，伊沙本是烏色的，呀，伊沙本是烏色。烏色的啊。啊，Protex 好好用咧。嗯。 Then 你你皮膚你若是有皮膚的 problem 的，你就是用按呢款的沙本咯。欸，這是好食啊！伊沙本，這邊有無通買按呢？對來我感覺是 Chandrika 印度來。哦。 Chandrika 青色的，哇，夠熱來。一些啊，伊本只來。哦，一隻當味，一隻當味。溜皮啊！伊伊上個上個咧，上個去迄個啊，就洗可能夾夾包脫，那個沙本脫你皮起來啊。你想下我我感覺沙用沙本洗身軀較清氣過。應該是滷的是吧？滷滷滷的是吧？OK，我我我 share 我我 share 我，我真正真正我特別對上上的，我若是伊 order 毋是毋是 detail 啦，我特別食 particular，我淨係講我特別一步接第二步，第二步接第三步的。所以我是頭頭一條咧，特別啊，接的時在經特別開我 radio，開我 radio 食。然後開我 radio，我你食久我到底在經，我細細漢起我到底馬來西亞時，我已經開 radio 嘅在經。嚇是咩？哈，了我家己舉入的，我家己舉入去的。了我行到佇咧兜 rack 咧咧格啊，我行到佇我 radio 就邊，頭一特別開 radio，開了 radio 咧，我就是長下，我們是長膽先，長膽咧是就就洗頭毛啊，洗頭我是頂面落一塊阮的，了啊了了洗洗我的洗我的頭毛，洗我的頭毛了的時我就啊洗身軀，我洗身軀我穿手囊的，我暑假穿彼个粗粗粗的手囊。了我穿我的手囊，了我下沙本，我下沙本我是我毋知你，樣叫咩啊？啥物 soap 咩嚇？啥物啥物 soap？ Bastille 毋是 Bastille，Castile soap。哦，Castile soap。 Castile soap，Castile soap。我袂曉的，我是舊年 summer，係等陣呢，係我 Castile soap。我是我講聽，我是我毋捌，我毋知係咩是 Castile soap 來。了舊舊有一節的時，咱 pandemic 的時嘛是。伊樣就少咧 shower spray 啊，你啊，我較濟用咧 daily shower spray 就轉轉呢，到底在景，啊，你免特特去洗你，你在景伊袂啥掉咧垃圾啊，生咧咧 mildew 呢嘛。提提哈，然後我嘛是 study 伊个這 online 看伊有啥家己 homemade 的。家己啥 formula 呢款咯，然後我哋揣咧邊就寫著 Castile soap，我都毋知啥物是 Castile soap，我嘛是講我去讀看咧，我講我原來寫個了 natural 的那款的物件做的，咁我是講 Doctor Bronner，你買 Doctor Bronner 哈，就 Doctor Bronner 對，我就走去買，我就買到佇 Amazon 裏買，因為 Amazon 伊就三。我就看伊味咯，伊一個是啊 lavender，了一個是啊 citrus 啊 orange 呢，了閣一個。毋知物鬼我袂記啦。了時我就講啊啊無無無，我無買著面，我無買著面的。啊，then 我就買了，我怪大罐的，伊拄好有 sale 嘛，了我嘛是買咯。買了我就到佇啊，伊是 pick up 啊，到佇 Whole Foods pick up。啊，Whole Foods pick up，了我嘛是去 Whole Foods，because 伊伊有兩个在 Amazon 啊，伊有一個是 Whole Foods 的。Amazon 一個是伊 Amazon Amazon 的嘛，然後我到佇 Amazon 會看著是吼，伊講伊有 suggest 說，伊講你欲你欲去做 Whole Foods 買哦，伊有較便宜，所以我就去看著，我咪一做 Whole Foods 買咯，因為就買三罐，三伊都便宜嘛，買三罐。你知伊是 concentrate 的嘛？係我你大罐。我毋知啦，就是哈大罐的。 dilute 的。哈。幾哪年哦？你是 Amazon Pantry 買啊？伊毋是 Amazon，伊迄叫 Amazon Pantry 啊，伊是 Whole Foods 啦，對對，你叫 Whole Foods 是 pick up 的。 Whole Foods 當今是 owned by Amazon。對對對對對，因為我毋知，我毋知講伊 concentrate 無 concentrate，我毋知啦，無去想咧這，我就買三罐大罐。是 concentrate。哈，了買大罐的，了我就買了，我嘛是去 pick up 咯。了 pick up 啊，轉來我就開一罐來用，開一罐來用啊，我無是較會味喎。伊味伊成個有椰油的味，你知哦？然後我無。買啥物 lavender？我用的是啊，伊叫毋是 lavender，個是個一個胖胖的叫啥物？伊是愛睏，彼个叫咩啊？嗯，chamomile 啊？毋是 chamomile，彼个啊，彼个彼个，彼个成個好好睏的，好睏的，你味的味好睏的，毋是。毋是 lavender 咩？毋是 lavender，個另外一個叫咩啊？彼个。是啊。毋是彼个彼个彼个瓜拉食的物件叫咩？瓜拉食的瓜拉食 eucalyptus eucalyptus 哈對。 eucalyptus 哈 eucalyptus 啊，了我就成用 eucalyptus 我條我長的時是 OK，我是 suka 伊的，彼個了伊身軀伊長的無講真正，伊無講油油，你知有個有個成個 shower gel，伊成個黏黏油油呢，伊這個都較 neutral，伊閣無講真正焦，了特別。我白咯，味著伊味，我成個無物關係，成個感覺著成個有椰油，但是我身軀我都無無無愛用咯。因為我嘛我嘛是講我欲舉去還，特別我閣袂曉 Amazon 還物件才用爾嘛。因為我嘛是寄彼個共𪜶講，特別這我閣是到底你叫咩啊？Whole Foods 買，我閣毋是到佇 Amazon 買話，我 return process 無相喎。就是我有共伊講，了我去彼個 chat 裡，我共伊講我我買我開一罐，兩罐我無開過，我按怎還？我問伊，我講我欲舉去伊店裡還咧，抑是攏欲按怎還？我嘛問伊咯。伊講啊，哎呀，不要緊，你你啊，你若是無 suka 講，我人 credit 你啦，你若是無 suka 來講，你予人去，抑是你 donate 去，會使，你講免舉轉來的。because 在往時啊，較濟工啊，用 return 較濟工過咩？咁我當今曉，我嘛是講，哎喲，死我買三罐按怎啊？咁我是硬硬用咯。用用用同一個關係啊。呢個㗎。啊哦，特別我關當今我用關係機咧，我無垃圾去啊，所以變做三罐嘅咧，我 free 了了。 Eucalyptus 哦，會會 prevent bugs 來用嘅。會會咩？會咩？Bugs。會 prevent bugs insect。哦哦，上個講你 Eucalyptus cedar。哦，你是上個講有幫你滅定你嚇？Rosemary 啊，伊個咧。紅霞，就是 spider 行講，spider 啊，了了，你會你會這隻我告訴你，問題別講隻底，實講隻長去，你變做啊變做當今我嗰啲用到上一罐個，我都甲落一半爾。用未了，你你大罐幾若年啫？是啦，我看一年啊，我會用一年用一罐。特別吼，我特別我真正 suka，當今我 OK，我 suka 我 suka 味。因為就是係到啲手廊位，了我放，了我係到啲手廊位塗塗塗，我成日看阿毛姑娘塗聽，阿毛姑娘塗塗塗塗了後塗甲食，塗甲食，幾隻塗頭前，頭前落啊後塗塗啲 crotch 入邊 area 位，下底又塗塗塗，了啊塗我的把下咯，把下壓掉位，把下了落去我我要做我 balance 咯，balance 是我一支跤舉起來呢，90度，了塗我我我肚肚後尾位，我耳後尾，了塗甲落甲去我跤位查理位咯，了佢哋換跤咯，換跤咧我是就到啲下底位塗起來呢，起來就對，連了塗起來了，啊，了我就沖水咯，沖水我就透我的手囊咯。頭抽我手囊了嘅時，就是啊洗，頭毛我講洗頭毛未？先洗頭毛先啊，洗頭毛過來，啊洗頭毛過來係咧，等過了嘅時，我就洗啊洗，未講過，無講過就洗跤喙咯。後尾時洗了跤了嘅時，就洗跤喙，洗跤跤喙，特別係沙文文啊，甲食甲跤喙洗洗了長了，我就我的這個手囊就透，手囊就透了，我就洗面。沖水啦，沖了時就洗我面，洗我面了過後咧，我就是洗啊係 conditioner 我頭毛。哦。係了 conditioner 了就沖好勢了就冚水，冚水一打就按呢樣。特別你袂共款咩？你係 conditioner，你閣沖落去，伊 conditioner 落你開身軀。啊，我袂喎，袂喎，我是我毋知咩事，我關事，我關事，我後尾用 conditioner 的喎。我感覺到伊 conditioner 上個較會掉，我較早做 conditioner，我驚我較早做 conditioner，我沖水沖水吼，伊個 conditioner 個了袂掉到毛，然後我是垃圾，你上個濕到堆，你看嘛？按呢咯。所以是講我掉洗頭毛啊，我是這部個啲，了做頭毛膽 shampoo，shampoo 咧是做 whatever 洗面那是啥物嘢，咧是 shampoo rinse conditioner。conditioner 了 rinse 了，過來洗洗身軀。哦。 Because 伊伊油油來油油啊。嗯，明白。我 still 掉洗過嘅時候，it's like 成個糊啊！成個糊，成個你走啊，成個你驚咧。只有成成糊嘅咧。不過十個啊，無無喺度都會，伊是伊是來走來走去的。哦，你攏髒髒會曉無無洗落人的 undergarment 還是？無無無無無。哦，較久啊有啊。我無啊，下面髒髒甲了吼，咱說洗起來。嗯，無我無便當的。對。我無便當，較久我細漢的時。毋是無，毋是便當，是講我一頭洗啦。係咯，一頭洗。哦，我我我是我是咪先洗喎？嚇！我是我是咪先洗喎？我有我尖沙啦，得係咁。我我尖沙啦，去我娘的，去去我娘，因為平安去我娘位我有做，特別到美國我無做，我無簡單。哎呦，我去到倒位做到倒位啊！哦，我我是參加我三洗啦，你你家己三洗衫，你是是咯，較久我 mother，我 mother 啊，褲今日褲呢，無差不多，底褲就洗晒得嘞。然後然後面頂的衫是今日衫，一大啦個今日大啦，哇，艱苦我死。無啊，因為有的人無逐逐日洗衫吼，所以你若是你的底褲，啥物你你逐工你收幾若日過來洗咧？啊有啊有啊，我收啊，我真濟底褲，真濟真濟買。無啊，我我感覺收幾若日，因為伊較伊較臭酸啊，彼邊所以啊，伊臭酸。變鹹菜，變梅菜。好嘛，咁樣。你搬咗到底褲咩？你搬咗到底褲咩？有啦，有當時濕掉啊。等你流汗啊。你去邊個較垃圾？欸欸本咧，查埔用時豆會掉石的，查埔嘛是會。臭味啦，對。啊，鹹臭鹹鹹的呢。係臭味嚇，臭鹹鹹。我是我是 spray 係 stain remover，你掉咗幾 laundry 啊？啊，較水較水聽你按怎咧？你 ritual 你昨下是是是其實按怎？我是頭頭髮咯，頭頭毛淡了係身軀淡了係 shampoo，特別 shampoo 我 stay over，我流掉啦，我無沖水。我都係浸了，可以掃掉頭。嚇，可以浸掉嚇，了洗頭毛，protect 頭毛驚落毛嘛。哦，哦，你是你這是特別的紗 shampoo 嚇？嚇，我我你 shampoo 我用真濟年了，所以你洗了你頭毛袂按呢用白做嚇。哦，我按呢款的 shampoo 誒。 Naomi。哦，我捌聽過，我捌聽過喎，Naomi。啊，了啊，then after that 就洗身軀，洗個了頭頭來了，洗褲，洗內褲。了若是我 exercise 洗 workout 了，我就洗我的彼个衫，洗衫洗褲洗個了啊。了就 start 沖水啦。你逐逐日本人好呐，逐逐日。哈，逐逐日本洗衫哦。哈，因為我逐逐日有蝦米咩？有。特別我細漢時，我細漢時我嗰一點才是吐垃圾的，但是我洗我暑假我暑假彼个啊手籠，就是因為我感覺我免另外吐垃圾你知，我有哪我有哪吐，我洗是一直摻吐垃圾啊！我哋我尤其是馬來西亞，馬來西亞毋知是一黏了，你閣有塗粉曉，你變做有影真正是有垃圾，你吐吐吐起來一規彎咧啦。啊有啊哈，啊有啊有。所以我我細漢的時候，我是髒液髒液紗本了曉，我伊吐吐吐死，閣會出的，閣會出成個黏黏，毋是黏黏的，成個伊成個會出成個垃圾的哈哈哈哈！你吐吐吐吐吐洗平康哈，洗平康係水要出出來哈。哦，哈哈，等等等等，等了了後尾一步啥物？後尾一步洗是咧跤 jari 啊，跤邊啊，嚇嚇了啊啊，耳卡耳啊嚇耳啊。啊，耳啊我是頭頭頭頭我特佇頭頂，耳啊我是摻我洗耳啊夾尾我耳啊夾尾。普吉洗面啊，我是洗面的時啊，摻洗面的物件洗我耳啊，因為耳啊吼，我用彼个小soap 伊真正大。嚇！我特別等你成個我皮，我當較適合用紗本啊，古早較古早用燒膠，特別當然較適合用紗本。哦哦哦。哦。別人總無講過，總無講過，總總。哇！你話踏步個了，總會本是頭個。頭洗起落的哈。嗯。啊，拍領刀咧，拍領刀。嗯。拍領刀啊！我我我是無相的，正有有一禮拜兩兩日咧，我就用彼个 scrub 佇我面，了 the rest of the day 我是用紗本爾啦。啊，是，我毋是。了了 twice a week 我閣用彼个紗本是彼个 black soap。啊。你這是洗身軀是洗面？了了 the rest of the week 我就是用 shower gel。了我 shower gel 的時咧，我是就用彼个邊啊，彼个 silicone 的邊啊。哈。因為身軀啊。了若了了我若是用 black soap 的時，我就用彼個 black soap 啥物來？facial 的彼个洗面的彼个毛毛按呢款爾。哈。啊，我塗你身軀身軀啊。了我做我面按呢款。啊，按摩棍。呀，按摩。了我逐逐到我用 black soap 做我呀，佮我按摩棍，嗰時你是流汗的位啊，你。嗯。 black soap 啥物來？你會使講好咧，black soap。是 charcoal 啊，charcoal 啊。 charcoal 啊。啊，charcoal 對對對，是 charcoal 咧。哦。啊，了啊，我我是頭殼洗甲伊底底底面落來了，若是講我用 conditioner 咧，我無講逐逐逐逐逐逐到，我逐逐日洗頭毛啦。了我無逐逐日用 conditioner，because 我莫用上濟 chemical。了若是講我用 conditioner 的時咧，我係 conditioner 的時咧，了我就做我 flossing 咯。哈，就是個我咧。哦。呀，嗰隻用嘛，你就開喙爾，伊就洗。水水啊！呀，你行個了免免啊，了我了有陣時的時，就是講我是感覺我的身軀會皮較焦，了我就閣用彼个日本的彼个彼个，你人去咧 onsen 的彼个彼個布啊，哈，哦，點哈，彼個伊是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 呀，了我哈，了我按呢變變變變變我身軀做我按摩，我我感覺這邊是第垃圾了啦，because 流汗嘛，啊，了我做做嚇，按呢款。嗯，啊，這個你冇被聽拍領導，拍領導。查某的 routine 較 complicated 啊，對對，拍領導，拍領導，你你你糊哦。曾經逐個人嘛是糊，啊未請嘅時嘛是糊。過來過去，過來過去。啊，你你按怎你你我看，但是是較濟查埔較我是 on the shower 淋淋予伊淡先咯。啊。 Then 啊，潔毛先咯。啊。哦，做潔毛先，哎。潔毛先，潔毛先，我潔毛先嘅，特別用水啦。啊。用水潔毛先，啊，了洗頭毛。你有 B B 隻先哦。無臭水啊！來做咩做咩清氣個味啊？無臭水，無臭水，糊來嘛？無臭水，無臭水，加青。伊青糊較骨啦，若是啊，伊若是會骨，伊糊就青。啊，對咯。了洗頭毛先咯，洗頭毛了，after that 啊，洗面，洗面了加沙本洗耳啊。洗耳啊，shower gel 啊，規身軀咯。哦，閣無啥。啊，了 after that，你你用你用 shower gel，你用啥個 loofah，還是還是 sponge 還是啥物？還是個手呢？loofah 啊，loofah。了啊啊，我 every morning 咧，because morning 無相嘛，morning 愛愛愛啊剃鬚嘛。哦，剃鬚哦。我 before 洗面的時，用伊個伊個 shaving cream 哦，剃鬚的咯，來洗面。哦，哦，你用彼個剃個彼個淡的啦，淡的啦。我用 blade 哦，有驚哦。對啦，關係啊，我你愛較較 safe 哦，你用你用啊 triple blade 的。哦，我是用我是用查某 shave 力的哦。哦。 because 伊較薄啊，伊伊伊袂摳著的。哦。伊無能摳著。哦。啊，所以用 triple blade 的。我用電的剃鬚，我無得在經。我我無得。我袂用電的哦，我我用電的有 allergic reaction 哦。哦，你共戴哦，紅個了喲。哦，共戴哦。啊，對對對對，伊摳伊話是伊摳著你皮，你 sensitive 來講。是咯，你你個打者共戴哦。所以用我用啊 shaving blade razor，按呢款咯。That's all。無人挽啊。挽啊！你你若是你五條手咪挽咯，你若是我只我只好舉舉兩撥舉來挽的。彼个兩條手啦。哈。個點我嘛是用嘛是用 shaver，馬來西亞無挽啊。這個咧啊啊，季節季節無講著，季節毋知閣有佇，毋知睏去啊未？哦對，洗底褲。哦，你洗底褲本。欸，我頭一我我我頭一擺吼聽著張益的 routine 是參洗底褲咧。有啊，馬來西亞人較濟有。我特著有的喎，我全部我本會洗的喎。我無噃。娘惹人，especially 娘惹人。哦，欸，我毋捌的喎，我厝人，我厝人較少是，就是行到佇伊個 laundry basket 位呢，攞咧 washing machine 洗呢爾。看你看你的厝就便當。哦，我便當啊，我是無便當。是講便當的咧是查某淡薄的底褲，佢袂使。伊是關係啊，清氣，我是刷手洗啦。我是無喜歡伊臭水，如果想著講伊留幾若日啊，等有。哦，伊夾掉哈。成個衫有我家落來去下去去下去啊咩 washing machine 哦，洗衫機，啊是下去電擺又 OK 咋，特特別種而家底褲，你講佢佔了，毋知我感覺成個，對咯，按怎閣欲留伊咧？係咯，哦，關事我無呢，關事我無呢，關事。你我共你講我洗底褲哈，洗底褲你用啥物洗？我用 shower gel 洗。哦，啊，用雪糕不子。啊，shampoo 還是 shower gel 會去？我係我係 shower gel 哈，無像啊！你平常時 shower gel 呀？無像無像，我買。伊個伊專門洗底褲的 shower gel 啦。哈，洗底褲的 shower gel。安怎啊？你你你特別聽伊個伊個阿達的 music 可以啊。哦，對，係啦。哦。日本來不然你底褲的 shampoo。哦，雪糕不子。哦，你人洗，你人現現洗，你現現拍。啊，上垃圾國家裡。 double 當我，好了。咦，還沒還沒煮，伊名還沒還沒輸。雪糕不子。雪糕不子。哦，伊特別伊個雪糕不子。伊廣告，伊廣告，這哎雪糕不子。雪糕不子。你地你你雪糕不子，啊你地殼 block 個老到頭嘅。地地殼貴。啊。胖胖一個花有花。個胖胖哈一個。欸，你人洗底褲一頭輕嘅。係啦，一頭。係啦。輕到啲得來呢？我人是成浸嘅，你是 next shower session or whatever 嚟洗。哦。 The first session 把你前前頭嘅是浸性嘅。哦。無你十一度膽啊嘛，一頭開就膽啊嘛。講這 ritual 都就。就是咪去做馬來西亞啊，十一啊，洗衫。咪去做伊啊，一頭洗哦。啊，這都是死哈，這都。咪去死哦，就是哦。誒，特別有人是呢，有人是 pre-wash 嘅，pre-wash 下就浸掉哈。pre-wash 嘅時你就係有咧我抹，閣有一個啊 pre-wash 誒，無上嘅沙文粉嘅，你 pre-wash spray spray 係。啊，不，毋是 spray 喎，伊是啊粉嘅可能，特別你伊是一桶啊浸掉嘅。我突然想到吼，我媽底褲有浸，我突然想到男人衫底褲有浸。比如我較其實無，哈，有 special 一桶紅仔經入面是桶哈。你袂使舉咧底褲。做別項物件。有可能我媽就是伊關是娘娘的，所以家叫靈，家叫靈我就甲你講嘅，娘娘人真正這 ritual。我無呢，我我是我感覺定人你嗰是大波嘛？你 sister 你無去知，你無 sister 就你唔知。有 sister 有姊姊。我知，我有知，我係大大漢時，第大漢時知哦。我第二是我哥。我知，我毋知，我未記，但不過我會記我媽。你講起我會記，我媽有一個湯是浸彼個咯，浸內面衫底褲。內面衫都無相大波大波衫袂使係啲內面彼個湯。誒，若是我去 travel 哈，business trip 下面哈，我啊 evening 昨日啦，我會背本洗啊。啊對。哦。改了洗就對啦。呀，我媽的是背本就浸的。底褲加加加濕，我成日就是洗，了起來。這是你去 travel 較長嘅點時，了佢就洗啦。無底本洗啦，長。誒，我無喎，我去 travel 遐，我是有一個垃圾衫嘅 bag 嘅嘛。 bag plastic bag。了。有衫咯，衫衫是垃圾衫，特別內褲，內褲是袂洗咯。特別洗啊，你是無穿啊啦，你是洗了，還是你行較少啦，你洗了就趁穿啊啦，你是。你免行咧一條。成個我若是無穿，我本有洗本。成個我去五日。特別你對出是個洗哦。有有時啦，depends 啦。做隻洗哦，我是五日，但是我去倒。 Because 你 travel 嘅時，你特別你特別你底褲物個了垃圾衫，了特別夾得短嘛。所以咧垃圾衫我是有下啲迄個咧籠咧 plastic 籠。啊，這個 plastic bag 哈。特別我底褲我是愛洗，because 我驚講臭。啊！我我暑假我去食飯，我暑假擦垃圾垃圾咪臭臭嘅衫，係落去，人敢唔敢偷摕物件？啊，就咁啊，啱啊。 Psychology reverse 啊，就咁啊，啱啊。你大學啲嘅，所以你係 custom 無超你。啊，對，我係底褲，嗰陣時買啊，臭臭買我喺度頂面咧，你 custom 開起來，哇，伊咁虎味出來個了。我大家你係邊人做嘅？我當時 OK 啊，我古早較少年時，我閣較慘啊！我啊去旅行嘅時啊，佢特別用 panty liner 時，一放上啦，就是合格了；一放上啦，就是咧合格了。哦。 Because 我真正，because 咱旅行是咱流汗嘛。流汗。呀，像咱佇蹛厝啊，佇 office 做工啊，air condition 你袂流汗。了你去旅行時，你行路行路啊，閣熱啊咩？我就是用 panty liner，下佇我逐逐到下佇我荷包個 pocket 的位。了一個。 panty liner 是咩啊？嘛。 panty liner 是上個伊一伊。食 pad 呢？食 pad 特別食邊呢，特別一個真較細地。呀，食伊上個伊是上你寶寶的 mattress 呢啦。啊，對，了你。哦，伊是做好你，伊想 stretch 你底褲，你免想講講直直流就乾掉，免。我黏掉嚇。咩直直講咩？是 mattress protector 啦，唔是。嚇，哦，mattress protector 對嚇。 Underwear protector，underwear。誒，underwear 就你個就講吼，就我流流佢啊，吼流咧，especially 細囝佢吼，有 problem of incontinence 嘅。你流流尿啊？會放尿啊，所以是流啊，會瀝尿淡薄。 OK。 所以佢哋不是一種嘅叫 incontinence pad。 Yeah。啊，especially 較老啊，會先有的人著around 35歲以上就會著呢。嗯，即查埔加查埔加凊彩啊。查埔無，查埔無遐爾多。嗯。你都 OK 啦。有特別真正 rare，真少。真少。咱欲咱欲講，比如說咱啊，咱未看大前後，欲講，就是你到底在經內面，你第一暑假的物件啥物用的 product？彼個啥物啊？啥物這個欲做欲做欲做，彼个彼个，你你你啥 shower routine 內面第一好，你第一暑假的的 product 啥物物件？當會用的哈，當然。我是暑假用彼個啊，我的手囊是我最暑假的。我穿著手哈，我手囊其實我是這幾年內面五六年前無愈較實用咧。我就想講，做咩事我欲另外脫垃圾咧？我若是用手囊來掃搓搓，我有哪有哪洗了，伊垃圾就變做脫去了，可咯。有人咧，有人有啥啊？我有一個 nail brush 啊。哦。按呢，特別無啦。開刀的 doctor 用的哦。點咩？surgeon 的。那會啷 brush 嘛？surgeon。哈，係咧。哦，我毋知就落尾啊。這叫咩名啊？surgical brush 啊。 surgical brush 哦。毋知。nail brush 啊，毋是咩？有啦，人別人別人咧，別人有啥講？你啥？昨日欲用啥？你你 favorite 物件啥 shower 啊？是。靠咖啡。是吧？搞講？嚇？ sabun 咯，來來肥哦，是個 sabun。來肥 sabun。我暑假我的 sabun。你你你 sabun 毋是彼個洗底褲 sabun 啊？無相的，我的 sabun 是彼個。我的這是啥物來？我的 sabun 啊，bar 彼個啥物啊叫 bar soap 啊。啊，大家買啊，大片片片，哦，切的，伊這是上個上個人做的咩 organic 嘅款的啊？啊，no，啊，無咧Aesop， Aesop 魯沙，Aesop 啊，Aesop 啊，哦，Aesop 啥物？Aesop 啥物來？哦，等陣要個白。底褲就用小古布蘇啦，伊家己用的就對啦，嘛啊，對。我就奇怪，底褲用小古布蘇用。欸，我弟弟小龍講係咪是古是古古蘇不蘇是？蘇古布蘇，哦，是古布蘇。我弟小就講係咪不蘇啦，不蘇臭味咧，不蘇，是古布蘇古布蘇。咩 advertisement？蘇古布蘇。大擺是講蘇古布蘇，按呢款呢？蘇古布蘇咧呢？啊。古布蘇。啥物聲啊，John？嚇？這是 shine 嘛嗬，shine for atas。這是成個成個金金 sparkle 啊，那那 atas 了，這是 atas atas。你係，這個這鹹鹹水甜，無講過鹹水甜，你的 routine 來講啊，查某的。 routine 啊，不是啊，無我無逐日日洗頭毛啦，都有時洗頭毛時咧就用含 mask，就是係 mask 嚟個。係咪係咪你嚇？哦，我個頭毛係 mask 啊？有有有。啊，係 mask。哦，我想講伊個頭毛來搭到伊面去做 mask。啊，我想講呢。 reusable 個。哈，我想講伊 conditioner，伊做這用嘛，個個阿達是，伊伊係 conditioner 就搭到面。啊，OK OK，了你頭毛，特別頭毛 mask 佮 conditioner 無相嘅。哈咪 mask？啊，Kiehl's Kiehl's。哦，Kiehl's 哦，Kiehl's 是阿達，Kiehl's 真貴。哈咪來？Kiehl's 是飄來飄。飄。耶耶。英國飄係骨頭的有骨頭的哦。伊是 skeleton 嗰啲啊，嗰啲咧有啲啊，骨頭的。啊啊。頭 H L S 啊啊！你你你你做 mask 做 mask 頭是幾幾一擺啦？啊，once a week，然後平時咧就是用 conditioner 咯。嚇！然後你無用 shampoo 的啊？啊，shampoo 啊用 shampoo 咯，then 你欸特別頂到頂到我係無得呢，我係聲毋是，我係聲聲呢。你知我用咩飄 shampoo 到底馬來西亞是 follow me。 Follow me。嗯，follow me。廣告，欸欸廣告愛笑呢，我是 follow me 廣告。你查某長頭毛，你行一搖一搖。啊，欸不，哦，欸你閣一个我會記閣一个是毋是一个飄叫做 Wella 啊？啥物？啊 Wella。嚇，伊頭毛呢呢呢呢呢背背背。 Follow Me 個 Wella 大檳城真出名嘅。嚇，Follow Me 是這個頭家檳城嘅嗬。我記檳城係覺得到底到底赤水路嘛，係覺得頂到是 Follow Me。 Macalister Road 嗬，是唔是？嚇，無咧。啊，對對對對對對，中路中路對對。啊，bungalow 嘛係。嚇，對 bungalow 對。無咧，我係上滑那邊。做 chiro 當今係一個 chiropractic center。哦。啊，誒，毋知是 chiro 還是食店啦？One of them。哦哦。伊票無無伊票，我攞伊票。我個會記伊個伊個票頭到底伊厝頭前曉是金的，伊成個有 shiny shiny 呢，對不對？我個記 Follow Me shampoo。啊，對咯。誒，無這毋是 Follow Me shampoo。我講咧是啊。嚇！我阿爸，我阿爸。叮當。我不是，我用你成個你。你 glove 你 mitt 啊哈 mitt 啊，對對對，我是手籠，不是刷刷搓搓嚇你嚇。啊，好較好較好。較好脫嚇，我是脫。然後 soap 有陣時我是用 body wash，有陣時就我就夾買咧 sandalwood 的 soap 啊，India 的概念。哦，香香的啦，伊啥香茶味咧。 Brown colour 的，吹掉買一隻少，就是無無會用吹掉嘛。叫你拿變多啦。哦哦哦哦。有陣時冇用彼个啊，然後無劍比講彼個 nail 的 scrub 啊，伊伊伊 brush 短短哦， nail brush。那塗你知你你真夾內面啊，就你真夾短。嗯，跤臍手臍。跤臍用彼個 follow，包是跤皮。哦，你成個 grate 的 cheese 呢？是欲做 pasta 是靠的 cheese。我好掛，那這邊按呢款呢。巴肚的，哦，巴肚的，這個咩 pumice stone 係啥物啊？啊啊，pumice 啊，pumice stone，那個圖的。了，哦，誒咯，啊，無就去 pedicure 嘛，家己做啦。哦哦哦，伊了人我我我頂到時我聽過有人用這種伊塗跤伊成個成個有清有清的，然後予你洗你查理，別對你查理的。哦，我係你日本啊。伊成個伊成個，哈！伊咧予你予你擦擦你跤底，擼擼成個到底夾筆你看啦，然後擼擼擼啊，予你洗你跤，別對你跤的。伊黏到塗跤，有啊，你只聽你跤按呢。一塗塗塗伊。袂苦人，袂苦袂 balance 人嘛用了。哦，嚇！我十擺是 practice balance 就已經是舉跤起來。我用只，我用我手遮哩塗的。啊，我本是，我是我是清手籠嘛，所以我塗的時我是按呢，按呢接起我的我的跤遮哩按呢款塗咯。好用啊，手籠。到落去落尾。我手當時我手籠我點馬來西我特啲 Tesco 會買真濟。 Tesco 會買啊，我豆會去買啊。 Body Shop 嚇，Body Shop 我當今用就是 Body Shop 的，特別我後尾是 Body Shop 一部伊個手籠是毋知是做予查某用的，一隻細啦。了啊了啊，特別我們就用啦，我硬硬我啊，我是到佇馬來西亞實用起的，我我就講脫落技術，我到馬來西亞用起了，我是自己買，我走去 Tesco 買辦件嘛，了我買幾隻一箱了，我無用用啊，都無都無無管你無物上重的咧，都用袂歹的。伊是伊是啥物啊？講人啥物？伊毋是是講伊是上個 loofah 的 material 淡薄粗粗的，咱伊是用伊是成個漿的咧，成人膠膠捏捏捏起來的手籠，成個 mitten 的啦對啦，mitten 啊。較較用啦，真正用的。啊，特別會洗啦。啊啊，會洗咯，你送的時嘛是有拿洗咯。我建議你去揣咧，你去揣 shaving area 有袂？伊是 normally 是 for shaving 的，yes，是 for shaving 的。所以咱人 shaving shave 開久吼，伊有彼個會啥物啊，ingrown hair 啊，所以咱人用彼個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  glove 來來來 scrub 你的你個底啊，還是啥物，然後你 ingrown 的，所以 to remove 彼個 skin 啊。哦。嗯。你去 shaving 的你當揣，我冇我毋捌看過，所以我我來我捌聽過。你成個 glove，成個 glove 啊，and then 伊是一種個粗粗的布對。嗯。 OK。嗯。怪 tahan 的，你只 tahan 的好好。嗯。OK，我小等啦，小等啦。OK，講個這邊先，哇，你聽人講點點差唔多2點鐘啊。各位聽眾，感謝咱啊，這個禮拜來共我人參加我人錄音啊，我人特別嘉賓呢，就是猶未走去過，就是啊，我鹹甜啦，啊鹹酸甜啊，較喙疼四目狗，拍恁兜阿三垃圾袂使講，加幾隻，閣淡仔有走去啊，毋知講髒話，有有啊，石狮，英國中石獅啊，英國中個石獅，嗯嗯，OK，感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜。閣有到底 YouTube 的有的人咧，頂一禮拜無聽咧，到底這邊訂，正手邊訂，訂看 subscribe 就訂看訂聽，啊，閣有第一集正來講咧，我現條錄音是對主人通知你頂面鈴鐺會佇來啷訂條就台買 T-shirt 無剩幾條啦，較欲去買辦機20塊一條送食品5箍，拜。